นะ สะออน โอ้ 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 แต่นั้นนั่นละนาเน อาจารย์ใหญ่ พิมพาน้อยเพิ่นสิมาดอกตอง สอนนิทานและเทศนาแล้วละนาเน พ่อแม่ โยมองค์นามีน้อมน้อ ม บัดนี้ สวัสดีพวกพี่น้อง ผู้มาส่องจอบมองกันเอง ผู้วานปันว่าอยากเจอ มาละเด้อ มาถึงแล้ว ละเสียงใสๆ เสียงแก้วแก้ว เสียงหวานหวาน เสียงอ่อย ละหนึ่งเดียวในแผ่นดินแดนสยามโจกโลกฟ้า บ่มีหน้าผู้สิคือ ละคนทั้งหลายอาจได้ยินแต่เพียงซื่อกับเสียงปอยทั้งอ่อนแอ ครับละแม่ยามเพิ่นฟังนั่งนอนก็เปิดไว้ ละฟังองค์ใดก็บ่คือ พิมพาน้อย เสียงโอยโอยโอยแล้ว อินละยามวาทาวาทศิลป์บทแสดงออกท่าดูเอา หน้าบ่แม่นลำ ละบ่มีไผสิคือซ้ำ ทำนองอ่อนในหูคอ ละมาละหนอมาพันผูกผู้โนปื้อให้เศร้าไว้ ละผู้อยู่ไกลแซวแซวเบา ขอให้เบาลงจักหน่อย ละหันมาฟังพิมพาหน่อย สิค่อยเว้าให้ม่วนใจ ละแม่ครัวจ๋า แม่ครัวจ๋า ผู้ใดถืกเลขแน่มื้อนี้ยกมือขึ้นมากระโดด ข้อยซื้อ 90 มันออก 78 ละแม่ครัวจ๋า แม่ครัวจ๋า หยับเข้ามาใกล้ใกล้ ไผอยากเบิ่งโตเป็นเป็นนะ ละไผอยากเห็น ไผอยากพบ ให้ด่วนมาทางในที่ ละไวไวดี อย่าลองซา ไวไวนะ ไวไวแน่ เข้ามาเลยเด้อ พ่อแม่นั่งตรงกลางเลย พ่อนะมาดูนะ อย่าหาลืม นี่ละพิมพาน้อย ที่คนซาอยู่จนจน ว่าเทศน์ม่วนเนาเหลือหลาย ละมาละเด้อคุณยาย นักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้ว หยับเอามา มาลองนาง ละมาตะเม มารับฟัง ละนั่งเบื้องหน้าอยู่ไกลไกล ละนั่งเบื้องหน้าอยู่ไกลไกล สมใจท่านว่าอยากเจอนะ ละว่าพอหา พอเลื่อนพรหม โอดลานี่เออ ว่ามาเด้อ ว่ามาเด้อ ให้เจ้ามารับฟังเทศน์นำลูกสาวลูกชายก่อนเด้อ มื้อนี้แม่ลูกสาวลูกชายหลานชายหลานสาว เพิ่นได้เฮ็ดบุญแจกข้าว หวังสิขอบอ้อมพร้อมให้สองเจ้ามาลาฟังเองนะ ว่าพ่ออาเอ๋ย พ่อเลื่อนเอ๋ย อันว่าการตายนี่บ่แม่นแนวเด้อ ตายเล่นละคือจังแสดงหนัง ตายจริงๆ เด้อ จังๆ นะ บ่ตาวเพิ่น โอ้ ตายไอ้ปืนน้องเผาไหม้ ไฟเผาจนเป็นเผาเหลือแต่คนกระดูกเจ้า คันเอาไว้ เพื่อจะลองพออาบน้ำ โอ้ เบิ่งแน่แม่ลูกสาวเจ้าพาญาติพี่น้องทำบุญแจกข้าว หวังสิขออ้อมพร้อมให้สองเจ้ามารับเอา ถ้าเจ้ามาทางไอ้อย่าได้สุน ก็อย่าพาเด้อ พ่ออาเด้อ ถ้าเจ้ามาทางหน้า อย่าได้สุนก็ทอดละมาฮอดเพิ่น กะเดาวิญญาณเจ้า อย่าได้แวะพ่อเลื่อน โอ้ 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 มาเด้อ ให้มานั่งในปะรำพิธี หมู่ลูกหลานที่ย่อน้อม ประสงค์ให้แม่นแต่งเอา เจริญพร ทุกท่านนา โยมศรัทธาพุทธศาสตร์ ขอโอกาสเอ่ยเล่นเป็นเสียงไพร่ถิ่นอีสาน สำนวนกลอนแบบเพื่อนบ้านบ่ฮั่นเก่าเล่าสมัย คันถูกใจคนผู้ฟังอย่าได้สั่งต่อหลานน้อย มามื้อนี้เพิ่นอาจารย์ใหญ่พิมพาน้อย เพิ่นอาจารย์ครูบาแก้วความตัวฉัน อาจารย์อานันต์สิกล่าวแจ้งแถลงสี นิทานดีนำมาแด่กระแสเสียงอาวาสทา ร่มโพธิ์ทองสองฝั่งโขงได้นำมาฝากญาติยายอ้ายเอื้อยน้องในหัวข้อแห่งนิทาน บุญแก่ผู้ทำกรรมแก่ผู้สร้างเด้อทุกท่าน นิทานใหม่นำสมัย คนสนใจให้ร้องฟังผู้ปากดังให้เศร้าไว บุญแก่ผู้ทำกรรมแก่ผู้สร้างจังใดได้ลองฟังไปสิฮู้แน่ เห็นจริงๆ ละพ่อ เห็นจังๆ ละแม่ เห็นจริงๆ เห็นแท้ๆ เห็นแน่ละแม่เอ้ย ณ โอกาสต่อจากนี้ไปก็เรียนเชิญเจริญพร พุทธบริษัททั้งหลายเวียงสุตามมารับฟังนิทานธรรมในท้องเรื่อง บุญแก่ผู้ทำกรรมแก่ผู้สร้าง บัดนี้ขอยกยศโอนตำแหน่งหน้าที่บุคลาธิฐานในตำแหน่งหน้าที่ของยายทองมา ให้แด่พระเดชพระคุณท่านอาจารย์ใหญ่แห่งสำนักเทศน์เสียงร่มโพธิ์ทองสองฝั่งโขง อาจารย์พิมพาน้อย อาจารย์ใหญ่เอ๋ย ออกมาเผยกาบซอยพญาย่อยซ่อนลูกโอ ให้ทบ้านหินเกิ่งได้ลูกอยู่ ทะเลยเข้าใส่นิทานนิมนต์พระน้อย อันชีวิตคนเราก็เท่านี้ จนหรือมีคนเราก็เท่านั้น วาสนาคนเราไม่เท่ากัน อันความตายเท่านั้นที่เท่าเทียม พี่น้องเอ๋ย มันบ่เป็นจั่งว่าสีชมพูดอกจั่งว่า ส่ำว่าตอกมัดกาดำนาแล้วเหยียบใส่ตม ผู้ฟังเอ๋ย เรื่องนี้เกิดอยู่เขตกำเขตถิ่นดินอีสาน พวกคนพาลนั้นมีหลาย บรรยายไปบ่เบิดท่า คนดีมีเสมอหน้าปะปนกัน แต่ว่าคนชั่วบ่แม่นตั๋วหลอกต้มหรือเดาด้นแต่อย่างใด เรื่องบุญแก่ผู้ทำ กรรมแก่ผู้สร้าง นี่ละได้ให้เกี่ยวเกณฑ์เป็นประจักษ์ ผู้ใจหนักไปทางหลงทรัพย์สินดอกของเก เลยเกเรหลงบ้าลืมธรรมาพุทโธสั่ง เลยสร้างบาปปาปังหวังแต่เพียงอยากได้ สั่งเป็นอ้ายละนายต่าง บัดนี้น้อขอกล่าวอ้างตามเข้าเรื่องดอกมันมี เฒ่าทองมียายทองมาผู้ลูกดกเอาเหลืออ้าย พี่น้องเอ๋ย มีลูกหลายจนเกินบ้าน เขามีสาม ตัวมีสี่ เฒ่าทองมีพัดแห่งบ้า 11 ยังจั่งอยู่ยัง เกือบแม่นแกบเนาะสั่งมั่งเป็นสังกรโลกเติบกาย เกือบแม่นไหวดอกขี้ว่าย้อนเจ็บหลายบัดย่ำคลอด ปากเฒ่ามีเล่าว่าเศร้าอยู่ตลอดตั้งแต่สองดอกสามสี่ โอ้ย แม่ใหญ่หนูเอ้ย จวบจนฮอดบัดนี้ได้สามเฒ่ากับแปดนาง ข่อยนี่หูพ่อผันฟ้าสิแตกม้างได้ขาดแรงเนาะตรงกลาง หาหยังน้อบ่เคยมีใส่พุงดอกเต็มท้อง นี่ติน้อ เพิ่นว่ามีลูกหลายก็เลยเหนียวหน่องเลยบ่มีคือบ้านเพิ่น อกหัวใจเหลือเกินบ่มีคำสิปากเว้า มันอกเอาดอกอยู่ในพ่อใหญ่แม่ใหญ่บ้านหินเกิ่งเอ้ย คันแม่นผู้ข้าจับผัวแลกผู้ได้แม่ใหญ่เอ้ย ผู้ข้าบ่เอาฮอดหาบดึงดอกแม่ใหญ่ เครื่องตาผู้ข้าก็สิเอาดอก ปานนั้นว่ามา สาวต้องมาสาวหล่า อ้ายสิไปห่างไปนี่ ฮึบ เดี๋ยวนี้ทุกจังหัวเหียดแต่โอ้ย ผู้ใดสิเปลี่ยนผัวกับผู้ข้ามาเด้อแม่ใหญ่ ผู้ข้าสิเปลี่ยนผัว ตื่มให้เงินอีก 500 แม่ใหญ่ อัศจรรย์กระใจโอ หมากแตงโมสังแตกต่าง ลางหน่วยมน ลางหน่วยปลอม มนปลอมดังเลขศูนย์ อัศจรรย์แต่ข้าวปุ้น บ้านเฮาเฮ็ดได้เลียเมอ คนพัดถือเป็นของเจ๊กว่าขนมดอกจีนจอย อัศจรรย์เด้คำปอย หากินตับหากินไต สังปอยได้ดอกแสบแน่ หากินขี้รถบ่ปอยให้มันม้อยอ้อยหาตำ อัศจรรย์ใจข้าชาวพุทธาทุกๆ ท่าน อัศจรรย์พวกแม่ออกบ้านหินเกิ่ง ผู้เพิ่นมาแถมสมภาร แถมกะแถมแต่องค์เทศน์ บัดเณรน้อยละบ่แถม แม่นอยู่บ่ เจ้าก็จะแม่นโพดเนาะ เจ้าจะแม่นใจดีคือพระเวสเนาะ เณรเนาะ เพิ่นบ่ให้ก็ยังผูกแขนให้เพิ่นอยู่ แม่นหลวงพ่อบ่ผูกให้หัวขวดมันนี่เหรอเนี่ย 20 บาทก็บ่กล้าให้ลูกให้หลาน ให้เณรเด้อ หาลางเที่ยลาวเครียดลาวไห้วากๆ ขึ้นมานี่ ข้อยบ่ฮู้แนวอ่อยเอาเด้ข้อยนะ เฒ่าเอ้ย เจ้าจ่มอีหยัง ขอว่าข้อยพาทุกข์พายากดอกว่าติ แม่น เอ้า คันเจ้าสิว่าจังซั่นเฒ่าเอ้ย ตั้งแต่เป็นสาวเจ้าเก็บเสื้อผ้าแล่นหนีตามข้อยมาเฮ็ดหยัง ข้อยบ่ได้แต่งเจ้าจักบาทเด้อล่ะเฒ่าเด้ แม่ ว่าสิบ่ให้เว้าอยู่ ยังเว้าให้เพิ่นพ่อใหญ่แม่ใหญ่ฟังอยู่เนาะ เฒ่าอันนี้เอ้ย เอาแต่เจ้ายังเว้าพื้นข้อยสู่เพิ่นฟังเนาะ ข้อยก็เว้าพื้นเจ้าสู่เพิ่นฟังคือกันนั่นตั๊ว เฒ่าเอ้ย ว่า อ้อยเฮาขายเบิดแล้วเด้เฒ่านี่ แม่น มันก็ปลูกแล้วแล้ว ใช่ มันข้อยว่า อยากไปค้าขายหงายมือคือแต่เก่า อยากไปค้างัวค้าควายเนี่ยแม่เฒ่า เอาแล้วแต่เจ้าเป็น ถ้าเจ้าตายคือจังอันพ่อใหญ่นาข้อยบ่เอา พ่อใหญ่หาข้อยบ่เอา ข้อยย้านผีหลอก มันบ่ตายง่ายดอกเฒ่าเอ้ย โอ้ย จักละ ความตายนี่แขนคอทุกบาดย่าง อันแต่ว่างัวซะมาถืกแท้ตอนนี้แม่เฒ่า แล้วเจ้าสิเฮ็ดจั่งใดล่ะพ่อสู ข้อยก็บ่อยากไปซื้อทางอื่นแล้ว ข้อยย้านมันลุกตื่น แล้วเจ้าสิเฮ็ดจั่งใด ข้อยก็ว่าสิของัวนำเจ้านี่แหละเฒ่าเอ้ย จักห้าแม่ คันซั่นข้อยให้เจ็ดเลย เอามาหยังหลายแท้ ข้อยค้านเลี้ยง โอ้ย จะแม่นคือกันกับแม่ออกบ้าน แต่มื้อนี้มันออก 78 บ่ คันนายอยู่นี่ เฒ่าเอ้ย จ้าเอ้ย คันสมมุติว่าต้อนงัวต้อนควายไปขายข้างทางเมืองไทยเมืองลาว ถ้าไปฮอดพุ้นมันขึ้นค่าของเนาะเฒ่าเนาะ บ่พอสิรวยย้อนได้ห้าโตหกโตเจ็ดโตนี่เขาว่า เฮ็ดจั่งใดคันซั่นน่ะ ขอเติมแน่นะ เอาหยัง ข้อยอยากได้ควายอีดอนดังแข็งกับบักตู้เขาเล่อันสองแม่นั่น อันมันดังแข็งกว่าบัก เอาไปเลย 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 ตื่นเบิดเขาหาเอ้ยมาให้ คร้านเลี้ยง ข้อยก็ว่าคือกันนั่นล่ะเฒ่า ยามเอาออกคอกยามใด อีดังแข็งดึงข้อยหัวสักจุนจุน มื้อหนึ่งมันดึงข้อยขวางกระแทกหน้า โอ้ย อิติปิโสภะคะวา ปีนท้องล้างหน้าให้เขาเอ้ย ดีเท่ากับบ่ได้ผัวใหม่ ห่วย เฒ่า จ้า คันจั่งซั่นข้อยสิโทรใส่หมู่ใส่พวก มื้ออื่นเช้านี่ข้อยสิลงทั้งกรุงทั้งเทพทั้งไทยมื้อเฒ่าเด้อ เดี๋ยวก่อน ที่นี่ข้อยว่าจั่งซี่เด้อพ่อสู มาจั่งใด เจ้า ปกติเจ้าไปค้าขายหงายมืออยู่ต่างถิ่นต่างแดน ข้อยบ่เคยผูกคอต่อแขนให้เจ้า มื้อนี้ข้อยเลยอยากผูกคอต่อแขนสู่ขวัญน้อยให้เจ้าจักหน่อยๆ พอกินก้อยซั่นเด้ เจ้าสิว่าจั่งใด เอ้า มันก็ดีตัวเฒ่าเอ้ย ไปทำมาค้าขายหลายป่าหลายปีแล้ว ตั้งแต่ได้ลูกผู้ที่สามที่สี่ จนฮอดปานนี้บ่เคยสู่เขาเล่าขวัญก่อนไปจักเทื่อเด้เฒ่าเอ้ย แม่น คือสิดีดอก เอาสู่ก็สู่ แต่ว่า ไสล่ะหมอสูตร หมอสูตรติ ข้อยนี่ล่ะ แม่นหยังก่อน ข้อยนี่ล่ะ ผ่า สิบ่ผ่าแล้งซะติ โอ้ย ปีนี้มันจั่งได้ผลดี ถืกตกต้องตามฤดูแท้ๆ ล่ะเฒ่า เมียสู่ให้ผัวเนาะ เบิ่งขากันแน่ล่ะ อย่าเหยียบขากันเด้อ เอาเฒ่า สู้ก็สู้เฒ่าเอ้ย แล้วบัดนี้ อย่าฟ้าวหงอยดอกเอาง่วง ชนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย ละไผฟังเทศน์นั่งอยู่นอน สิได้เกิดเป็นนกเขาโบราณ เฒ่าเปิ้นว่ามานะ ละไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนก หมู่สาริกาเยียง ก็ได้แต่เถียงกันเว่อ เทิงโกโก้ เทิงโกไห้อยู่กลางลาว ละพ่อใหญ่แม่ใหญ่บ้านหินเติงเอ๋ย ละไผฟังเทศน์นั่งเก้าอี้ นั่งตังเกะ นั่งยิงเสา สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ๋ย นะ ละเชิญศรัทธาทุกคนนา ถ้าอยากให้ฟังดี ละเชิญเจ้าจกเอาใบแดงๆ เขียวๆ ตื่มแถมใส่บงทอง เลื่อยนะ ละเมื่อยแขนขาลุกขึ้นฟ้อน ไปนำกันให้ทั่วพาเด้อแม่เด้อ เพื่อกำจัดโรคาบรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กัน นะ ละในตอนนี้ อัศจรรย์กระใจโอ ในข่าวสารอยู่ในหู สิย่อคอขึ้นตอดไกล ละไม่ไปอยู่ก่อ สิย่อคอขึ้นใส่สร้าง ดอกฟ้าอย่างพยัน เต้นเต่าปูเมียว ละผู้ฟังเอ๋ย ละยายต้องมา ยงปันแล้วเนาะ ถือแก้ว สัมผัสเราติดตังบ้าน ละไปเด้อเนาะ สิสงสารปล่อยแล้วออกจากแก้ว ละแนวว่าเขาหวังได้หวังกินเอ้ย จังห่างบ่วงเขาหวังซิม จังเฮ็ดบ่วง เอามาหลอกให้แซวลง และยายต้องมา เพราะอยากฮู้กลับกายตอนเป็นสาวสิบ่เอา มันเลยแฟนกันทุกข์ทนจนตัวม้วย ละถืกคนซวยเจ้าสิแย่ เอาบ่เป็นสิเหม็นเน่า อย่าคิดว่าแต่สิเอา เอาผัวผิดโตแล้วติ ชีวิตนี้บ่เจริญ ว่าแล้วจึงเรียกเอิ้นลูกสาวใหญ่คนที่สาม กะเจ้าผู้โสภางามมาแต่งเตรียมบ่ถุงเป้ อันใดเด้ที่สิให้เตรียมไว้ไว้เฮ็ดให้พร้อม ลืมบ่ได้เลยเนาะ บังปลาแดกและเกลือนั้นให้เตรียมไว้ยัดใส่ถุง ละเฒ่าต้องมีเอ้ย ไปแล้วเป้าเต้าโค้ง กลับคืนถิ่นดินอีสาน กะอย่าสะไปโดนนั้น โทอยู่หลังสิค่อยเกิด ห่วงคนเด้อ ผู้ไปค้าขายงัวควายนำบ้านเพิ่น ทุกข์ขอบอยากได้เงินมาจุนเจือใจใส่ ยามเจ็บไข้ได้ใส่ยา นะ สิให้รวยกะบ่รวยดอกนา คืนบ้านอื่นดอกเมืองไกล มาเข้าไปไทยคืนมา ดอกบางมีดอกดีได้ละแสน เหลือใจละทั้งคอยละ ยายท้องมาได้นั่งจม โทษพระอินทร์ด่าพระโขงผู้พระแนนโกเกี่ยว คือบ่เหนียว ใส่ผู้มีดอกเด้หนอ ละสร้างหยังเด้สะก่อน ที่จังได้ถูกทรกรรม จำต้องมาเฮมน ถูกจนบ่มีแล้ว ละหัวใจแล้ว หัวใจเศร้า หัวใจเบา ยามคิดนำ ละกรรมเอ้ย กรรม กรรมแท้ แต่กรรมแล้ว ปาดบ่แบ่งนะ ละหัวใจเหลือ เหลือใจหลาย เหลือใจแท้ เหลือใจหลายโพดค่อยนาย นายสินสตา สร้างเป็นหาย แม่นหาได้กะบ่มีนะ ได้แต่เพียงใช้หนี้ บ่มีอื่นเกินนี้ไป มาอุกใจเด้น้อ มานายสินเจ้าของเด้ เหลือใจเด้ เบิดคำเว้า ชาติชะตาของคนเฮา บ่คือบ้านของเพิ่นนี้ ทุกข์คักคัก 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 ทุกข์ ทุกข์คักคัก ทุกข์อีหลี เฮ็ดจั่งใดล่ะพี่น้อง อดลองเว้าเบิ่งกันนะ ละในตอนนี้ พอว่าแล้วสิลงบาทพระคาถา จับได้ปลายเส้นขาวๆ มาว่า ฮ้ายขวดหนี ดีขวดเขา ฮ้ายขวดหนี ดีขวดเขา ขวัญเจ้าไปอยู่ไสให้มาสา มื้อนี้วันนี้เด้อพ่อสู่เด้อ นะ ละว่ามาเด้อขวัญเด้อ โอ้ โอ้ นะ ละในตอนนี้ ละยายต้องมา เหลียวแลดูพวกพ่อค้าต้อนสัตว์สิ่งละพวกควาย ผูกใส่เกวียนแล้วเดินเลาะ ย่างลงทางไทยคนแดง ละสาธุเด้อ ละขอให้บุญหนุนเกื้อ ละนำสู่ได้โยส่ง ละให้สำเร็จตามประสงค์ เจตจำนงทุกๆ ท่าน บุญให้คำดอกซอยสูงนะ ละเฒ่าต้องมีเอ้ย ไปแล้วเฝ้าส่งอยู่ กลับคืนถิ่นดินอีสาน กะอย่าสะไปโดนนาน ผู้อยู่หลังสิค่อยเกิด ห่วงคุณเด้อ ผู้ไปค้าขายงัวควายนำบ้านเพิ่น ทุกข์ขอบอยากได้เงินมาจุนเจือใจใส่ ยามเจ็บไข้ได้ใส่ยานั่นละนา พองมันเอ้ย น้อง จักหน่อยเด้อพ่อสู ยกมือ ยกมือขึ้นบายบาย อย่ายกขึ้นหลาย อ้ายเหม็นขี้เต่า โชคดีเด้อสูเด้อ โชคดีเด้อพ่อสูเด้อ ให้ค้ำค้ำคูณคูณ ให้ค้ำค้ำคูณคูณ ให้ร่ำร่ำรวยรวยมาเด้อ รักนะจุ๊บจุ๊บเด็กโง่ หมู่เจ้าหัวยังไง หัวเมียกับเจ้าหวาน แต่หมู่เจ้าเสียหัวยัง หมู่เจ้าบ่เคยมีผัวแต่เจ้าฮะ โอ้ย จักว่าสิรวยหรือสิซวย โชคดีเด้อพ่อมันเด้อ รักนะจุ๊บจุ๊บเด็กโง่ นี่ครับเด็กโง่พร้อม กูย่านซวยอยู่กลางทางเด้อ ไปฆ่าหอดนี่ บัดนี้ สุดสุสัง จืนฟังเรื่องพะเดียงก่อน สุนทรวาน สาธุสานประยุกต์เรื่องให้เป็นแล เทศนา มึงมีเบื้องเลิกฟัง มงคลเลิกมหาอุด เจริญพรชาวพุทธ ผู้อยากฟังยังเสียงแล มังภาพแนงมาทั้งเพียง มาไว้ไว้อย่าเสยอยู่ละเซินแม่ยามพ่อปู่เซินพ่อตาและแม่ตู่ หีบมังพี่ให้ด่วนพลัน เอาละเนาะ ก่อนสิเข้าสู่เรื่องนั้น ขอบอกซื่อให้ฮู้จัก เพื่อคุณอยู่นึกอยากทำ บัดยามไกลในพันซอย ผู้บาแก้วเจริญเด้อซื้อคอย ฟังแล้วคอย จำเอาแน่ บ้านบ่อเหล็กหรือคุณแม่ เป็นแดนดินหรือกินข้าว ได้เศร้าคันจึงใหญ่มัน เมืองไชยธานีเด้อผู้ข้าละ เวียงจันทน์เอ่ย เป็นน้ำแขวงเชิญกำแพง ชาวพุทธไปเที่ยวลาว จักเข้าคังละ เวียงจันทน์ยังบ่ทันทางละ เวียงจันทน์ยังกำลังห่วงบ้านเมืองลาว กำลังรุ่งเพิ่นความเร่งพัฒนา ลุกย่างเอาก็ได้เด้อ คุกเข่ามันสิขาหล่นลงเป๊ะกว่าเก่า พวกผู้ขานั่งอยู่สูงอยู่ดอก ลุกย่างเอามันจั่งสะดวกสบาย ชื่นละเด้อ ขอเชิญชวนลุงและป้า พ่อและแม่ละท่านทั้งหลาย นรชนยิ่งชาย ผู้ใดฟัง เชิญไปแม่ละ วังเวียงเด้อ สวยงามแท้ละนางกระตึบ เมืองละแพร่ เชิญไปแม่ เชิญไป เจ้าสิขาดละบ่ถึงนี้ เจ้าสิคิดละบ่พอละ เคยเห็นบ่ ไปเบิ่งเด้อ คันเห็นแล้วเจ้าสิเงิดเพ้อ ว่ามีอยู่ก็จริงๆ ทั้งผู้หญิงและพ่อชาย เชิญท่านไปกระดูแม่ เมืองลับแลได้เปิดอาละรอธรรมากะเยี่ยมตามเชิญชวนดูญาติพี่น้อง นไปขอ กันเตียวลาว ฟังไม่ออกคนโสเลกัน เงิน 100 สิพอบ่พะนะ พออยู่ดอก คันแตกแบ่งเศร้า คัน 100 เดียวบ่แตกบ่พอ ได้แต่ผู้ขาองค์เดียว อยากให้มันพอใส่เอา แตกเอา ลุกย่างบ่เด้อ โยมพี่โยมน้องเอ้ย คุกเข่ามันปวดหัวเข่าตัว ซั่วสิฮอดสามองค์ หัวเข่าเลื่อนพอดี ผู้ขาหลวงพี่นั่งสูงกว่าอยู่ดอก บ่เป็นหยังดอก คันโยมพี่ผู้ไลฟ์สดก็มาไลฟ์ใกล้ๆ แหน่ ไลฟ์ไกลปานนั้นข้อยก็ดำคือลือเท่านั้นแหล้ว ข้อยยังดำกว่าเก่าอยู่ มันสิบ่ซ้ำโตขอโตกลางไฮ่เด้อ อยู่ไกลปานนั้น ว่า นี่ เฮาฟังมี ได้ยินเสียงเมียเอิ้นละฮ้องส่งมาตามหลัง น้ำตาพังลิ้นตก ทั้งซื่นใจกับปานนั้น แต่เอากันจนปานนี้ 30 ปี ได้ข้ามล่วงเวียกการงานทั้งปวง เมียเป็นคนซอยสวน บ่มีเด้งก็อยู่เสย ให้มันได้กินแต่โยมแล้วกาแฟนี่คือว่าพระสิอยากเป็นเด้อ เดินมามันก็สิหิวนอนคือกันเด้ เอามาเคนพระก่อนจะไปย้ายโยมซะดอก อันนี้ย้ายไปหมดแล้ว จั่งมาถวายพระนำหลัง แต่แม่นโพดเขาไม่ออกบ้านหินเกินเหมือนกัน เอามาให้พระฉันนำแน่ เห็นว่าก็ได้ เห็นว่าลูกบ่มีพ่อบ่มีแม่ก็เลี้ยงเอาเนี่ย ไปแห่งมาแต่ไกลอยู่ ลำโพงฟัง ตอนเย็น เขาละฟังเพลงกับพวกไทย ไปถึงไทย พระหัวตาละจูน ไปฮอดดอกเมืองลาง ลพบุรีบ่อนขายผ้าละ หมู่นายคอยก็มาคุย เป็นของบ่มีที่กาแฟนี่ก็ได้เถอะ แล้วกาแฟฮ้อนนี่สิมาให้กัน มันสิบ่ลวกลิ้นก่อนติ เขาฟังเพลงกับพวกใดล่ะ ไปถึงไทย พระหัวตางละจูน ไปฮอดดอกเมืองลาง ลพบุรีบ่อนขายผ้า หมู่นายคอยก็มาพี พวกนายห้อยแวะพักนี่ละ โคกสลุงบ่อนจำนายละพาน พนานิคมเดินไกล สระบุรีเป็นที่ยัง แก่งคอยพี่เป็นบ่อนเซา สิเอาใส่เองดอกน้ำแข็งก็ได้ไม่ออก คันให้โยมพ่อมาใส่ก็ย้านมันเข้มโพดว่า ได้ยินแต่บอกกัน เอาน้ำแข็งนั่น จับน้ำแข็งใส่ให้เพิ่นแน่พะนะ มันสิบ่เพิ่มโปรตีนให้ข้อยโพดได้ ลำโพงฟังเอ้ย หน่อยหนึ่งนั่นละ เฒ่าทองดีก็ลุกอยู่ เมื่อเฒ่าปะละเดินมาถาม ควายตัวงาม เขาลีลี สีดอนแดง ขอได้มี มีเศรษฐีมาถามซื้อ ลำปงราคา ว่าไข่แน่ละปืน อยากได้แผนแผนตูร้อนในสิว่าได้ เอาเท่าใดก็สิให้ละ ว่าตั้งแต่เนาะเจ้าขาย ว่าเท่าใดว่ามาเลย เพิ่นสิเผยอย่างเต็มที่ละ เขาของพี่จึงได้ปลงราคาให้ 200,000 ปลาย บ่หวาดหวั่นละ เอาแต่เพียงดอกส่ำนั้น กายไปหั้นละ แล้วแต่เธอ สุขหัวใจแล้วละเด้อ พูดขายง่าย กำไรงาม ควายตัวห้าม ราคาแพง ย้อนถืกตาเศรษฐีทาน คิดเห็นดี คิดเห็นคำ ที่เมียตานละอวยพรชัย นอนแถมสูงละสูงใจจิตดอกดำรง ทุกประการจริงๆ แล้ว หามองแปลวก็บ่คือ หลีกทางแน่ ปลากำลังสิเข้าใส่ อย่ามั่วหน้าด่างเด้อ เงินกำลังจะไหลมา กำลังจะไหลมา กำลังจะไหลมา ไปบอกพร่ำคุณไม่พอดี มื้อนี้ผู้ขาเล่นไมค์มันก็ติดกระแดดนั่นนะ ส่วนสิฮอดเที่ยงคืนจักสิเทศน์เรื่องใดแน่ มื้อนี้เจ้าภาพก็ได้ ปกติละเทศน์ 2 ชั่วโมงหนึ่ง มื้อนี้เจ้าภาพขอฮอดเที่ยงคืนพอละ มื้ออื่นสิไปเทศน์พระเวสอยู่บ้านกุดปากยะโสอีก ขึ้น 9 โมง สิบ่ 5 ค่ำออกพุ้นติ ผู้ละฟังเอ้ย เอาเท่าใดก็สิให้ละ ว่าตั้งแต่เนาะเจ้าขาย ว่าเท่าใดว่ามาเลย เพิ่นสิเผยอย่างเต็มที่ เขาทองดีจึงได้ปลงราคาให้ 200,000 ปลาย เพราะว่ามันเอาแต่เพียงดอกส่ำนั้น กายไปหั้นแล้วแต่คือ สุขหัวใจแล้วละเด้อ พูดขายง่าย กำไรงาม ควายตัวห้าม ราคาแพง ย้อนถืกตาเศรษฐีทาน คิดเห็นดี คิดเห็นคำ ที่เมียตานอวยพรชัย นอนแถมสูง สูงใจจิตดอกจำนง ทุกประการจริงๆ แล้ว หามองแปลวก็บ่มี เฒ่ายายเอ้ย เป็นเศรษฐีละเทือนดี สิมีมาสมใจหมาย ขายควายเพียงตัวเดียวละได้เงิน 290,000 รวมสองตัวตามเพิ่นเว้า ตกเข้าไป 540,000 เพิ่นอยากได้ดอกอีหลี ฮอดบ่ตีต่อกอย สมใจข้อยละแม่มัน เพิ่นบอกว่าสิซื้อไปทำพันธุ์ ขายเท่าใดก็บ่เว้า สิเอาแน่ก็จริงจัง ทั้งงัวควายรวมเป็นกิจ ข้อยได้เงินเกือบเป็นล้าน ขาดแต่เพียงเนาะ 150,000 ละ ปลงราคาให้นาย พวกนี้เขาเก่าเอิ้นว่านายฮ้อย ติดต่อกู ต่อจากหั้นละเฒ่าทองมี ก็จึงได้ดอกบานผล จากเขตถิ่นดินทางไทย เดินทางไว ขึ้นกลับสู่สถานดอกเมืองบ้าน สุขสำราญก็หัวอยู่ ยามได้เห็นดอกเมียมิงคำอวยพร เจ้าเป็นจริง หังเฮแล้วล่ะเจ้า เฒ่ายายเอ๋ย อย่างงเหงา ขอบคุณโยมแม่ที่ลุกออกจากทาง ผู้ข้าแห่งย้านเพิ่นนั่งตันเบิดคืน ตันกะตันหม่องคนสิมาแถมสมภาร บ่กล้าบอก ย้านเพิ่นเครียดให้ ดีแล้วล่ะ ยังไม่ออก ยังบอกให้อยู่ ลำโพงฟังเอ้ย อยู่ต่อมาเกิดความเศร้าละ เฒ่าห้องเมียงได้จิตโก ข้าวสวย ถ้าบ่ได้ก็บ่ฟื้น นับวันมื้อแห่งศพเซา อย่าอยู่เด้อ อย่าได้เกินเมือบ้านเก่าละคืน บ้านเก่า คือคนจายายทองมา เมียแพงเป็นห่วงเด้ บัดข่อยมวย ย่านเจ้าช่วยเป็นตายเมียละเพื่อนและน้องที่มีอยู่ ให้เจ้าเบิ่งเบิ่งดู อย่าเข้าปันดอกแท้แท้ ให้เก็บไว้จนกว่าตาย เฒ่าท้องมาเอ้ย เฮือนกับนา มันสิเป็นดอกบ่อนใด ประกันว่าลูกสิแยง ผู้ใดแพง ผู้ใดข้าง จั่งค่อยหาหนทางบัน ปันให้มันเสมอหน้า บุตรธิดา ให้เพื่อแผ่ไปฮักพ่อ ให้ฮักแม่ ยามเมื่อเจ็บป่วยไข้ มันสิส่วนดอกซอยจู ไผเบิ่งดูผู้นั้นได้ ปันให้กว่าคนทั้งหลาย คันไผใจรู้ดี จะแบ่งมันคือเพียงคอย มันสิว่าละปันให้หน่อย ก็ตามมันบ่ต้อง เจ้าบ่ต้องออกไปสุด กับคำพูดที่เขาเพิ่นทั้งควรอ้าง สั่งแม่มัน เอาเอ้ย เออ เจ้ามานี่เฒ่าเอ้ย เฒ่า แม่นหยัง มาดี เออ กำลังคั้นส้มผักแป้นอยู่ มาเบิ่งโยมเอื้อยผู้นี้ ลาวหันกล้องหันไปทางพุ้น องค์นั้นคือขาว บัดมาทางพี้คือแหล่คือเก่าอยู่พะเนาะ โอ้ย ก็เบิ่งเจ้าแหน่เฒ่าห่า หันฮอดสามเทื่อแล้วยังสีเก่าอยู่แล้ว แม่น 10 เทื่อมันก็สิคือเก่านั่นตัว คนผู้เก่าอะ ห่วย แต่ถ่านดำกว่านี้ยังมีคนซื้อไปดังไฟนึ่งข้าวดอกเว้ย เฒ่า นี่ ชาติก่อนตอนท่านี้ยังได้เกิดมาแหล่แท้ อย่าให้ว่าตัวเฒ่าเอ้ย มาโลดเอา ชาติก่อนนั้นไปเอาบุญพระเวส เออ ไปเอาบักหวดขาไปทานนำเพิ่น เกิดชาตินี้แหละ คือจั่งเห็นล่ะเฒ่า ก็สิจื่อไว้เลย ผู้ใดก็อย่าไปทานนำบักหวดขานั่นนะเฒ่า ว่าจั่งใด โอ้ย มาให้ข้อยสั่งจักความเลยเฒ่าเอ้ย เจ้าสิไปไส สิเมือยามบ้านเก่าทางเวียงจันทน์พุ้นแหล้ว เอา ตัวนี้พี่น้องอยู่ทางเวียงจันทน์อยู่ติ เอา ก็พ่อกับแม่ข้อยก็คักแท้แล้วอยู่พุ้นแหม ติ เออ เจ้าสิบ่กลับมาอีกติ บ่รู้ดอกเฒ่าเอ้ย เบิ่งแล้วบ่คือดอก ก็ย้านไปเมี้ยนคาบอยู่ทางพุ้น มาเป็นไล่ตางแต่บัดที่นี่ไหมเนาะ อ้าย แต่พัดแต่ขากลับมางวดนี้ สมาบ่คือเก่าเฒ่าเอ้ย เป็นหายใจบ่ทั่วท้อง เป็นคิดฮอดพี่ฮอดน้องทางบ้านเก่าเมืองหลังเฒ่าเอ้ย เอา คันว่าซั่นก็ ว่าไล่ตางแล้วเด้อ บัดที่นี่เด้อ แต่กี้แต่ก่อน เคยต้อนเขาไปขายข่าหลายร้อยหลายพัน เออ บ่แม่นบัดนี้ บ่แม่นถึงคราวฉันละติเฒ่าทองมาเอ้ย โอ้ย บ่เป็นหยังหลายดอกพ่อสู บ่เป็นหยังหลายดอก แต่ไปวิตกหลายต่อไป ก็สิพาไปหาหมอไป โอ้ย โอ้ย ปกติมันก็ไม่ ก็ไม่ว่าดีอยู่เฒ่าห่านี่ จัดเอา จัดเอา ข้อยคือพอแล้ว คือพ่อยังเย็น เจ้าไปมดหน้าคู่มาแต่งบังสกุลให้ข้อยได้เป็นหยัง ปกติเบิดนี่ ทางว่าข้อยมาอยากได้บังสกุลนำข้อย มื้อนี้ก็มันบ่ปกติอยู่เฒ่าห่า ก็สิกินยาประสาทอยู่นำมาหาอยู่น่ะ เป็นหยังเฒ่า โอ้ย แต่ก็ฮู้จักอยู่ตัวว่าเป็นหยังอ่ะ โอ้ย ไม่ออก เฒ่า ไม่ออกก็เฮ็ดน้ำกาแฟเหี่ยหาดขา เจ้าเหยียดเยี่ยวบ่เฒ่า มาเป็นหยัง เอ้า ไม่ออกก็เหยียดเยี่ยว ไม่ออกก็สิ อันเจ้าจ่าจังได๋เพิ่นก็สิ อันเยี่ยวหยอดเพิ่นก็สิ พัดลมไป พัดลมเจ้าก็สิเหยียดเยี่ยวทางเจ้าหัวตัว หมู่นั่งใต้ต้นบักพี้มันสิเยี่ยว เยี่ยวคักตัว แต่ว่าเยี่ยวไผเป็นเยี่ยวไผแล้วข้อยเฒ่าเอ้ย ซุมนั่งอยู่ทางข้อยแฮงเอ็นยุ่มบ่ดีอยู่ ข้อยคิดว่าอยู่ ข้อยย่านหลุยปุดใส่สิ้นจักเทื่ออยู่ คันเหี่ยวไผก็บ่ว่าดอก ข้อยย่านแต่เหี่ยวหมู่นั่น อันยายอันเสื้อสีม่วง แล้วไลฟ์สดน่ะนะ เฒ่าไปแต่แหยดก็หมู่อยู่ดอก แล้วโขกสีผมไว้ถ้าเล่นสงกรานต์ ก็จั่งซั่นตั๊วเนาะ จะเกลียดให้ผู้ข้าเด้ออีแม่ เฒ่าเอ้ย เว้าเล่นเว้าหัวฮู้จักแน่ล่ะ แม่นห่านี่ก็มี เฒ่า เออ เฒ่า เออ เฮือนกับนา เป็นมูลมรดกนั่น เออ ยามเจ็บเป็นเอ็นอุ่น ลูกคนใดมันแล่นลัดแล่นส่วน พาไปหาหมดหาหมอ เออ มาย่อหมอแรง มาแกงหมอง่าย ให้เจ้าปันให้มันหลายกว่าหมู่เด้อเฒ่าเด้อ ลูกอีใดบักใด บ่มาเบิ่งบ่มาแยง ยามเจ็บเป็นเอ็นอุ่น ค่ากิ่งก้อยข้อมือก็อย่าให้มันเด้อเฒ่า เอา พ่อแม่แม่ใหญ่พี่น้องบ้านหินเกิ่ง เพิ่นถือว่าฮักลูกบ่เกิ่งกันติเฒ่า โอ้ย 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 มูลก็มูลเฮาตั๊ว นาก็นาเฮาตั๊ว บ่อยากนอนแล้วเด้อบัดนี้เนี่ย สิไปซ่าความเพิ่นได้หยัง ซ่าบ่ได้ดอก แม่ออกหินเกิ่งนี่มักเว้า จักละ แม่ใหญ่ลำ แม่ใหญ่ลำ แม่ใหญ่รอด แม่ใหญ่สม แม่ใหญ่คำ แม่ใหญ่น้อย แม่ใหญ่บิน แม่ใหญ่ลูก แม่ใหญ่พร แล้วแม่นว่าเว้าพื้นคนอยู่ แม่ใหญ่พร แม่ใหญ่พร แม่ใหญ่สม แม่ใหญ่รอด แม่ใหญ่คำ แม่ใหญ่น้อย น้อย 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 นั่นน่ะ แม่ใหญ่คำ แม่ใหญ่น้อย ก็ยังบ่สู้แม่ใหญ่กุนดอก แม่ใหญ่กุน ตายอยู่ดอกบัด นี้ แม่ใหญ่กุนนั่นโตกินไก่ คันได้เว้าพื้นหมู่บ่กินข้าวสามมื้อก็ได้ตั๊ว คักปานนั้นติ แม่นแล้ว โอ้ย อย่าเอาความจริงมาเว้าเล่นเถาะ ว่าฮอดพื้นพระแล้วว่าแม่ใหญ่กุน มีคุณแม่เจ้าภาพด้วยนะเด้อ ก็เล่านั่นล่ะเป็นคนเว้าเองอะนะ ติ คืออยู่ไป เว้าพื้นพระน่ะแฮงมักคักแล้วว่า แก้ว ห่าวใส่ปัน บักปิ่นหล่นลงจากต้นยาง บ่ห่าวใส่จังได๋เนาะ ขนาดแต่บ่ทันได้เทศน์ขอต่อ อันคักก็อันนั้น อันนั้นมาโหรีแล้ววันนี้แม่ ผู้ใดล่ะขอ ใส่ล่ะ นั่นๆๆๆ ผู้ยืนอยู่นั่นน่ะ ขอต่อเวลาเขา ลาวชื่อหยังบัดนี้ ก็บ่จื่อ พาดเว้ากันเป็นปียังบ่จื่อชื่อเพิ่นอยู่ โอ้ย ผู้ใดสิไปจำแล้ว มันเป็นร้อยๆ งานพุ้นเนาะ เฒ่าห่า ฮอดไสละเรื่องข่อยนะ ฮะ ฮอด โอ้ย ตายแล้วบัดนี้เนี่ย โอ้ ฮอดแบ่งไฮ่แบ่งนา ฮอดสั่งผัว ฮอดสั่งลูกสั่งเต้าแล้วตอนนี้ กะซั่นแล้ว โยมเอื้อยพาเจ้าข่อยหัวหลาย ข่อยก็มาลำซ้ำแซ่แม่งมันไปตัวที่เพิ่นแดนนั่นล่ะ เออ ลำโพงละฟังเด้องานและนางมันสิเป็นบ่อนใด ว่ากันว่าลูกสิแยง ผู้ใดแพง ผู้ใดห่าง จั่งค่อยหาคนทางบ้าน ปันให้มันเสมอหน้า บุตรธิดาให้เผื่อแผ่ละไปฮักพ่อ ให้ฮักแม่ ยามเมื่อเจ็บป่วยไข้ มันสิส่วนดอกซอยสู ไผเบิ่งดูผู้นั้นได้ละ ปันให้กว่าคนทั้งหลาย คันไผใจโลเล อย่าแบ่งมาเลย เหลือเพียงน้อย มันสิว่าละปันให้น้อย ก็ตามมันบ่ต้องโดนเจ้า บ่ต้องดอกไปสุน กับคำคนสิเว้าเพิ่น ท่านควรอ้าง สั่งแม่มัน โอ้ย คือว่าจังซั่นเนาะ บัดนี้เนาะ ว่าแล้วคันเจสัน เขา พอสูง หากินเงินลืมกินเงินวางหางกะยาดุนเนื้อรถยินจอย เป่าแต่ลุง โอ้ย ตายแล้วบัดนี้เนี่ย ลาก่อนเด้อ แม่ยอดอู ขอสูง ขอบคุณที่แนะนำ น้ำหยัง นำคนมาแถมสมภาร โอ้ย คันไปทางพุ้นข่อยย้านบ่ฮอดข่อย โอ้ย เฒ่าห่าเลย คันมาทางข่อยก่อนไคแน่ เอาโลด เอาโลด เอ้ย ผู้ใดหลายๆ ก็ข่อยมื้อนี้ข่อยสิปล่อยแม่มันย่างเบิดล่ะ เดี๋ยวเบิ่งโลด ขอบคุณผู้แนะนำ สา ธุเด้อ ผู้ใดบ่ฮอดผู้ข้ากับเมียน้อย เกิดชาติหน้าให้ต้นกับเมียวเด้อ เนี่ย ปวดขาบ่ล่ะโยมเอื้อย คันปวดขากะใส่ของผู้ข้าผู้เดียวโลด มันจั่งบ่ได้ย่างดู สาธุเด้อ ผู้ใดใส่ให้องค์ดำข้างเดียว ให้ต้นทั้งสองข้างเด้อ ห่วย ไปเบิดซะกันนะ เออ ลาก่อนเด้อ แม่ยอดคง สิจากดอกลาหนี ให้อยู่ดีเด้อคำแพง ที่ทางไปดอกเอ้ย ใจใหญ่ๆ เด้อเฒ่าเด้อ ใจเย็นๆ เด้อพ่อสูเด้อ คืนและเวนไว้เลินาสิจากลา เออ ลังกะลาบ่จีรัง มีแต่แปะดอกเทียนเป็นกระสุดเจ โอ้ย แม่ยิ่งอุ้ยเอ้ย เบิ่งกันเด้อ แม่ยิ่งอุ้ยเด้อ แม่ยิ่งผาดเด้อ แม่ยิ่งการเด้อ บ่ให้หลายดอกเฒ่า ข้อยคนแหล่มันให้บ่คือ ให้โลดพ่อสู สิลาแล้วล่ะ ให้อยู่ดีนั่นดอกเด้อ แม่นาง โอ้ย อย่าสุตีเป็นเรื่องของนางฟังอยู่หั่นเด้อ ใจเอ้ยใจ ใจเอ้ยใจนะ เร็วๆ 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 มาเบิ่งแม่สูซอยพ่อกูเนี่ยนะ มาเบิ่งแม่สูซอยพ่อกูเนี่ยเร็วๆ แม่ เออ พ่อจะสร้างกะได้กะตาผักแป้นนั่งสิโกงมาสิบ่ได้คั่นส้มผักได้แม่ จ้า เร็วๆ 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 เอาเร็วไปใส่ เออ ผู้ใดเป็นอีหยังเดี๋ยวนี้แม่ แม่สูตายแล้วล่ะ ไอ้แม่ตายแล้ว แม่น โอ้ บ่แม่น พ่อสูตายแล้ว พ่อตำปลาตำลงตำปลาได้แล้วตำปลานะบักจักที่เจ้าก็ได้ เออ ผู้ใดเป็นอีหยังแม่ พ่อสูตายแล้วล่ะ พ่อสูตายแล้ว อย่ามาเว้าเล่นไรแม่ เดี๋ยวจะบอก ไปค้ำคีเบิ่งดู ไปค้ำคีเบิ่งดูล่ะ เร็วๆ แม่ เออ อีพ่อคือบ่หายใจจังซี่แม่ จักเปอร์เซ็นต์ล่ะ เดี๋ยวครับ เบิ่งคิวก่อนแม่ แม่ เออ 99.9 คนแล้วนะแม่ แท้แน่นอนบ่ แท้ๆ ตัวแม่ อีหลีติ อีหลีแม่ ใจโย ใจโย ผัวตายแล้วแม่ใหญ่ ใจสิปวกก็แม่พรแล้วก็แม่ ผัวตายก็ไห้นำ ไห้นำผัว แต่ว่าหัวนำซองตัวแม่ใหญ่ ผู้ใดสิมาหนักตัวเนาะ แม่จ้า มันก็ส่ำกันกับแม่ใหญ่การกับแม่ใหญ่หมาน แม่ใหญ่ขุน แม่ใหญ่สวย แม่ใหญ่สวยตัว แม่ เออ เจ้าเป็นอีหยังเดี๋ยวนี้ เจ้าจะปล่อยอีพ่อตายเดี๋ยวนี้ เจ้าบ่เบิ่งบ่แยงแล้วบ่แม่ โอ้ย หล่าเอ้ย ลาวเครียดว่าลาวมาบ่ทันกินตำบักหุ่งมื้อเว็นเดี๋ยวนี้ล่ะ นี่ ในผักโหม ในอีแม่ ในผักโหม มาไปปลูกผักโหมใหญ่ มึงเจ้าจะไปต้มเด้อ เอาผักโหมได้ใหญ่เด้อ เอา หล่าเอ้ย จ้าแม่ โอ้ย อย่าจังใด๋บัดนี้ ตายอีหลี ตายแกบ ตายจม ตายมับมังเด้อหล่าเอ้ย แม่จ้า โอ้ย บักแหล่เอ้ย บัดนี้มึงคือว่าสิลงขุมเดียวกับกูแหละ บักแหล่กะตาดได้เงิน ก่อนอีพ่อลาวสิตาย ลาวสั่งความไว้จังใด๋บอกแม่ โอ้ย สั่งจนว่าแม่จื่อบ่ได้หล่าเอ้ย เจ้าจำความบอกผัวเจ้าของบ่ได้เสียติแม่ แม่น แม่จ้า เออ เอาจังซี่ซะ สงสัยว่านั่นแม่ เอาจังใด๋ล่ะ ให้แม่นั่นน่ะเฝ้าศพอีพ่ออยู่นี่จักคราว เฮ้ย กูบ่เฝ้าแล้ว กูย้านผีหลอก เอาผีจังใด๋ผัวเจ้าแม่ เว้ย ตะกี้มันเป็นผัวแม่อยู่ แต่ว่าเดี๋ยวนี้มันผีเพิ่นแล้ว เอาผีไผกับผัวเจ้าคือเก่าน่ะตัว บ่ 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 อยู่โดนบ่เอาเด้อ ย้าน แม่ เออ เดี๋ยวใจสิไปบอกผู้ใหญ่บ้านกับ อบต. อปพร. เพิ่นได้ประกาศใส่ไมค์ซะดอกแม่ เอาไปเด้อล่ะ ไป เจ้าอย่าลืมไปมนต์หลวงพ่อ แล้วก็ไปบอกพ่อใหญ่มกทายกมามัดตาสังเด้อล่ะเด้อ แม่ เออ เดี๋ยวใจสิออกไปเอิ้นเอาแม่ตุนกับแม่สวยมาเป็นหมู่เด้อ ฟ้าวไปเด้อล่ะเด้อ ฟ้าวไปเด้อ อย่าอยู่โดนเด้อ แม่ย้านผีหลอก จ้า ลาวจังบ่ย้านผีต่อแม่ ในตอนนี้ พอได้ยินเสีย เวลามากะเฝ้าเล่น แม่นางเอ้ย กำลังปาดดอกผักแป้นละ น้ำตาย้อยดอกยาวไหล ยินแต่เสียงฮ้องไห้ ยายทองมา ผู้เป็นแม่ พอสุดตายแล้วคักแน่ เฝ้ามาเบิ่งพ่อหล้า อย่าพาตั้งดอกแต่อันนี้ โอ้ย เจ้าสร้างอาดอกโยสันแด บ่อันว่าสิเกิดโดน คนเอ่ยคุณเมืองมนุษย์ มาตั้งกันเอาเหนือให้ ละคุณเพิ่นอยากให้ตาย บ่เห็นตายเมียนเสียงติเตียนไปด่า คือบ่ตายซ้ำ สาเสียงคนด่าอยู่ซุมื้อ มันละกว่าเขานี่ โอ้ย เสียดายดี พ่อข้า ผู้พ่อข้า ส่วนแน่ละ พ่อพระคำเนาะ สั่งก็ความสิได้ดีแล้วเนาะ พอมาตายซ้ำ ใจเหลือใจดีดอกหาตำแหน่ง ตัวลูกเอ้ย เจ้าผู้ผัวมากว่า ไปบ่มีวันมา แม่นของข้าก็ได้เป่า จอบมื้อแลงซ้ำมื้อเช้า ตนเจ้าก็บ่มาเด้ โอ้ย ยามอยากคิดพ้อ หน้าสิหาส่องมองทางใด ไผสิจา ไผสิคุยบาดคำแลง ไผสิต้าน ไผสิขาน ไผสิเอิ้นแน่ละ บาดตนนางนอนบ่ตื่นละ ยามค่ำคืน โอ้ ไผสิเว้าจาต้านก่อนสินอนนี้ ลูกละ 20 บาทได้ไหม เอาบ่แพงดอก อยู่ตรงนี้ร้อยละ 90 เด้อ ทั้งนั้นร้อยละ 80 โอ้ย คิดเห็นเอาตั้งแต่กี้ มีจีบอยู่ เอาเป็นคุณแม่นสิจนดอกทนทุกข์ พ่อบ่เคยให้ตกต้อย พ่อนั่งคอยถนอมเลี้ยงเพียงข้าวปลา บ่เคยบ่นเลี้ยงลูก มาชีวิตคุณจนว่าใหญ่ดอกแก่กา มาตายจ้อยละพ่อควรมีละ ลูกมีคิดดอกอำหัวบ่แลคุณพ่อเอ้ยถนอมต่อหัวใจเด้อน้องเอ้ย มาเด้อเต้าเอ้ย มาเอาบุญนำลูกนำเต้าเด้อพ่อสูเด้อ ต่อหัวใจเด้อน้องบัดพ่อมานอนตายเมียน โอ้ย เนาะ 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 ย่างลงเฮือนไปหาเอิ้นว่าเปิ้นเอาสุมเฒ่าแก่ไปเบิ่งพ่อของนางแม่เด้อ ได้หมดหมดเมียนตายแท้ เวลานี้น้อง คิดเวลาเอาตั้งแต่ที่ ที่นั่งออกไปนะ หาผู้ป่าอยู่ในหนองละ พอมืออุ้มเอานี้ ลูกนำเต้านำลูกนำผัวนำเมียเด้อเฒ่าเด้อ ว่าไปไม่กลับหลับไม่ตื่น ฟืนไม่มี มีไม้โพน โอ้ย เนาะ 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 เฒ่าเอ้ย เราทุกคนก็ต้องตาย กลายเป็นผี ไม่ว่ารวยว่าจนมั่งมี ต่างมอบไว้นำชีวิตมรณะ พ่อใหญ่หา พ่อใหญ่เลื่อนเด้อ ว่าผัวข้อยไปอยู่นำแน่เด้อ นั่งฟังเทศน์อยู่นี่ มีไผฟ้าวบ่แม่ใหญ่ คือบ่ปากเหรอ พ่อนางเอ้ย ให้มาแล้วกาย อะไรนำเอ้ยเนาะ โอ้ คนนี้น้ำตายอยู่จนจนแม่ อะไรเจ้าอีพ่อกูละ นับตั้งแต่น้องมื้อนี้ บ่มีวันที่เจอเห็นแน่ เป็นกับตายคนละทางได้ห่างกันเนาะ บัดนี้แล้ว เบิดทุกแนวเบิดทุกด้าน เบิดทุกทางเบิดทุกทางดี พ่อนางเอ๋ย แม่นสิเอิ้นกะบ่มา แม่นสิจากะท้อ เว้าโอมนี่ ตนเจ้ากะบ่ตื่นแนวลานี่ อีพ่อเอ้ย โอ้ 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 โอ้ย นาพี่น้องน้อง ในตอนนี้ หอมดอกจิกละมา คิดฮอดดอกความหลังดอกเด้น้อกะจังว่าหอมดอกหลังละมา คิดฮอดละความเก่า กะจังแม่นหอมดอกคันคอง คือสิเฒ่าแม่นบ่เป็น ละความฮักแพงกะด้างเขนละ เวนคืนผ่านบ่ได้ปาง ห่วงสามี โอ้ตายปาจากไปดอกเอ้ย ใจดีๆ เด้อแม่ ทำใจเข้มแข็งเข้มแข็ง คำอย่างนี้คือมาต่าง เป็นคืออย่างพวกพ่อแม่ กำยังเดสะก่อนจิตนำ แก้ว ดอกแก้วบาน ดอกเดตอง กำใดเด้มาแล่นตองสองคนโลก จึงพาพา จำใจจากพระวันคอยมาลูก เจ้าได้เมื่อยมือ น้ำตาไหลให้สะอื้นแค้นเหลือเกินคำฟูมฟาย แล้วแต่ไผสิมองเห็นบ่เสียงคำดอกเยียงไว้ละ มโนในมันอิดลาง ห่วงกายามันเยีย หลอนกันไปเนาะจังสิ หรือดีข่อยแห่งความเหงานะ คิดไปมาแล้วกะเศร้า เอาอ้างอยู่ในอก อยากจบใจเจ้าเอง สิเสริมกันบ่น้องมี และในตอนนี้ แต่ก่อนนั้นถึงหน้าฝนลงดำเข้าฤดูหนาวมีเจ้าคมละลายยามหนาวลมมาพัดต้องสองเอา นี่ได้ความเอียงดอกเดนองนะ บัดนี้เด้อ สร้างสิมาเด้อ ให้เกี่ยงแป้นไม้ลายเบิด มีสิบอกเป็นตัวเป็นผิดหลาย บ่เหลือหลอยจะได้เมียเดี๋ยวนี้ พออารมณ์ดวงสมองหลอนจากไป หัวใจกลม กำอย่างเดมาแล่นตุ้มคุ้มเอาชายจากน้องนี้ อยู่กำอย่างเด สาดก่อนจีบมานำเกี่ยว ดอกเกี่ยวพันดอกเดนอง ว่าแม่นได้อยู่สรรสวรรค์ป่าวิมานเวียน ว่าแม่นแก่นประทานพรตอนที่มี ดอกต้นจองละสุดหัวใจทุกแรงสอง ตอนเอาน้ำดอกล้อมพี่ ดวงชีวิตกะโลดลง บ่คือเจ้าดอกเก่าหมองนะ บัดนี้เด้อสร้างสิมา ปาทิ่มคอยให้พัดพรากจากกันไป ไปบ่มีวันคืนให้เต้าเมืองพ น้ำตาคงเต็มกองเบา หัวใจเป็นเหลาๆ มันอุกเนาเจ้าเอ๋ย หากินตาเอ้ยโน น้ำตาพางอยู่ยาวๆ ได้เศร้าให้ละ ใส่แต่หมอนหลังละดาง ของแม่ลูก โอ้ยน้อง แม่เอ้ย เป็นจังได๋น้องแม่ คือไห้ยำยียำน้อยอยู่แท้แม่ โอ้ยหล่าเอ้ย จ้า มันบ่เป็นจังว่าสีชมพูจังว่า ส่ำบ่ตอกมัดกาดำนาแล้ว เหยียบใส่ตมดอกใจเอ้ย แม่เอ้ย นี่แหละเนาะ เพิ่นว่าความตายนี่แขนคอทุกบาดยาง เปิ้นเมื่อเช้าเห็นหน้าจังว่ายังตัวแม่ ใจนั่นน่ะ ได้ยินผู้เฒ่าผู้แก่เพิ่นว่า อีพ่อเฮาเพิ่นก็เป็นคนบุญคนกุศล เป็นนายข้านายฮ้อยเก่า บุญกุศลสิสินำอยู่นำส่งลาวถือสู่สรวงสวรรค์อยู่ดอกแม่ แม่จ๋า ตั้งแต่อีพ่อตายมานี่ก็สามคืนสี่คืนแล้ว เขาเจ้าบ่ทันได้ตกฮอดท้องพอคำอยู่เด้แม่ เจ้าบ่เมื่อยซั่นบ่ หล่าเอ้ย เว้าเรื่องเขาเว้าเรื่องน้ำแม่บ่อยากดอก ซ้ำบ่ใหญ่กันนั่น ซ้ำบ่ใหญ่หากับบ่ใหญ่เลื่อนตายละหล่าเอ้ย เออ อันนั้นกับพ่อหากับพ่อเลื่อน อันนี้เนี่ยพ่อใหญ่ทองมี พ่อของผัวของเจ้า พ่อของข้อยคือเก่านั่นล่ะแม่ เออ แม่จ๋า เออ มื้อนี้เป็นวาระสุดท้ายของอีพ่อเฮา สิเอาอีพ่อไปส่งสการอยู่นี่ลูกวัดป่าบ้านเฮา เออ แม่เอ้ย เออ เจ้าก็เฒ่าแก่แล้ว เนื้อเหี่ยวหนังยาน หูตาเสียก็บ่คือตา สร้างสิย่างไปพร้อมลูกพร้อมหลานก็ย้านเมื่อย ยิ่งเมื่อยกายเมื่อยโต แม่ เด้อ ให้เจ้าขึ้นรถ เอื้อยอ้ายของเฮาไปถ่าอยู่นี่ลูกเด้อแม่เด้อ เออ ส่วนว่าสมใจนี่ก็อ้ายไปนอนสิย่างนำก้นขบวนไปดอกแม่ เออ แม่ไปก่อนเด้อแม่เด้อ เออ มาเฒ่ามา ข้อยสิไปถ่าเจ้าอยู่เมรุก่อนเด้อพ่อเฒ่าเด้อ นั่งฟังเทศน์อยู่นี่ เจ้าอยากได้ไผเจ้าก็เรียกเอาไปเป็นคู่ครองเอาเด้อเฒ่าเด้อ นี่ เณรลำผู้ฟังเอ้ย เพื่อว่าการเอาบุญนี้ มีวิธีตั้งหลายอย่าง เคยได้ยินบ่ผู้ฟัง ว่ามีอันใดบ้าง การแปลงสร้างกะกองบุญ ฟังเอาเด้อ ฉันสิเว้าเรื่องเก่าพุ้น แต่องค์เอกสัพพัญญู บรมครูเทวดามนุษย์สาดอกสัตว์เสือ เพื่อได้เมืองนครกวางประเทศไทยราชาอยู่ พระเจ้าปัดเสนมาถามดูเกี่ยวกับการทานนี่ว่าเป็นแท้ดอกจังใด ศาสดาตรัสบอกไว้ว่าขึ้นอยู่กับศรัทธา ปรารถนาทำใสก็ให้ทานดอกตรงนั้น ในขอบขันสิแปลงสร้าง มี 14 ดอกหนทาง พระองค์เจ้าได้บอกกล่าว คันฟังแล้วให้จื่อเอา ท่านเจาะจงหรือแบบนี้ ฟังเอาเต สิจังใดนั่นดอกนา โยมเอ้ย เอ้ย โอ้โอ้ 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 โอ้ย โอ้โอ้ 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 โอ้ย นอ จังว่าข้อหนึ่งนั่น คือแจกจ่ายกับซุมสัตว์ บ่ว่าเป็นหมูหมาไก่กากะตัวสร้าง ดีรัจฉานที่เฮาอ้าง ทำไปเลยได้ร้อยหนึ่ง แม่เอ้ย ข้อสองนี่ล่ะ ทำกับคนนั่นตัวถึง แจกจ่ายไปบ่เลือกหน้า ได้แทนเท่ากับ 1,000 ลืม ข้อสาม ทำกับผู้มีศีลนั่นล่ะ มันเกินค่าพันทวี นับว่ามีพลาหลายได้มากมายตั้งแสนเท่า ข้อสี่ล่ะ คันแม่นทำกับคนเขาล่ะ อยู่ในตอนละกำก้อย ได้พลานั่นบ่น้อย แสนโกฏิเท่าคานทวี ธรรมกับพระโสดา พระสกิทาคา พระอนาคามี พระอรหันตา หรือจังซี่ละ ก็มีค่าละ เกินวิสัยจาระใน บ่สุดบ่มากมายก็หลายล้น สาธุชนละ คนใดพ้ององค์พุทโธแล้วท่านแต่ ผลผลามากค่าแพง บ่มีแนวเทียมเทียบได้ เพิ่นบอกไว้ละ ให้จื่อเอา ไผทำทานแก่หมู่สงฆ์ ที่มีองค์พุทธเจ้าละ มานั่งอยู่เป็นประธาน ผลของการละมากมาย นักกว่าสู่อันที่จะเว้า ธรรมกับสูง ตอนบ่มีพุทธเจ้า บุญผลานั้นล้นลื่น ไผทำแล้วให้ใจซื่น บุญนั้นได้แท้แท้ พุทโธท่านได้กล่าวมา ให้ทานนี้ว่าแม่นได้บุญคักแล้วละนา ยังบ่ทออภัยทาน ได้วิมานเตรียมตัดกะเต้าโอม บุญดีนี่ละ คันว่าละ กล่าวถึงไตรสรณคม ว่าพุทธังธัมมังสังฆังดอกจังซี่ละ บุญนั้นมีหลายกว่าหมู่ คันแม่นรักษาศีลห้า รักษาศีลแปด รักษาศีล 10 ศีล 227 บุญแห่งซอยสู้ เกินไปอีกแสนโกฏิเต้า หมู่เฮาเอ่ย ใคร่เฮ็ดเอา แม่ใหญ่เอ๋ย บุญที่ได้หลาย ทั้งได้ง่าย ก็คือนั่งดอกข้าวเมา แล้วเว้าว่าอยู่ในใจ พิจารณาทั้งนอกใน ว่าบ่มีอิหยังเที่ยง พิจารณาจนเบิดเกลี้ยง บ่ควรเลยสิยึดเหนี่ยว รูป เวทนา สัญญา สังขาร วิญญาณ บ่แม่นแนวทนเหนี่ยว เดี๋ยวก็แปรเปลี่ยนปิ้น บ่ควรแล้วสิยึดเอา คันพิจารณาคือจั่งเว้า บุญได้เลยกะก่อนหมู่ บุญตัวนี้สิซอยสู้ เข้านิพพานคุณนาเจ้าเฮ็ดเอาเด้อกะหมู่คน เป็นจั่งใดล่ะพี่น้อง พ่อสิสมขนมเส้น น้ำยานัว ปลาแดกนงบ่นอ หรือทำกินลาบงัว บ่ได้ใส่ขี้เพี้ย โคมแท้แก่กะเดา ตังสุตวา เอกสมยัง คันอยู่มาณวันหนึ่ง หลังจากเสร็จสิ้นงานฌาปนกิจเป็นที่เรียบร้อยแล้ว อยู่ต่อมาก็ได้เจรจาแบ่งเงิน การแบ่งเงินฌาปนกิจนั้นไม่ถูกใจลูกสาวคนโต จึงโมโหและโกธาโกรธมารดาด่าพี่น้อง ไม่ใยดีจะเหลียวมองผู้มารดาแค้นอุราเพราะเงินฌาปนกิจ ไม่คาดคิดว่าจะเป็นเช่นนั้นได้ คนที่ส่งคือลูกสาวคนผู้ปาย ส่วนคนใหญ่ไม่ส่งเสียเลยสักอัน แต่ถึงวันที่เขานั้นได้มามอบกอบระกับน้องสาวรับตั้งหลายแสนแค้นหนักหนา ทั้งกองทุนทั้งประกันจัดสรรมาเกิดอิจฉาในดวงจิตคิดแค้นสวง ปฏิมิตวัตติตวา บัดนี้ย้อนกลับกล่าวถึงลูกสาวผู้ใหญ่ไม่พอใจผู้มารดา ด้วยคิดว่าไม่รักตนเกิดหมองหม่นในดวงจิตคิดเคียดแค้นอยู่เรื่อยมา อัฏฐะลำดับนั้นผู้เป็นบุตรีจึงกล่าวตอบโต้วาทีกับมารดาของตนออกไปว่า ได้ยินอีแม่ว่ามื้อเช้านี่ว่าลาวสิไปเอาบุญเอากุศลทางบ้านห้วยเกิง หินเกิง แม่น หินเกิง บ้านหินเกิง แม่นเฮากลับมาฮอดเฮือนฮอดซานไปเนาะ ตอนนี้เนาะ โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย ว่าสิไปฟังเทศน์นำเพิ่น จักว่าเป็นจั่งใดบุญยายเอ้ย ฟังแล้วมาก็ดี ดีอยู่ดอกผู้ข้า คือเจ็บแข้งปวดขาแท้น้อ น้อ น้อ บ่า มาฮอดเฮือนแล้วคือจั่งบ่เห็นเปิดฟงเปิดไฟน้อ ลูกผู้ข้าแนวนี้เนาะ แม่ แม่เอ้ย เออ ว่าแม่นบ่มันถ้ามาจากเฮือนงานเขาเจ้าซั่นนี่เด้อ คือว่าไปเอาบุญเอากุศลนำพ่อตู้หากับพ่อตู้เลี้ยงซั่นนี่ ว่าสิมาอาบน้ำแล้วสิไปฟังใหม่ กำลังสิม่วน แม่ เออ แม่ข้าวปุ้นมากินบ่ พ่อใหญ่บุญชาติกับแม่จันทร์พรน่ะ ลาวเฮ็ดข้าวปุ้นให้เจ้าห่อมาให้ข่อยบ่เด้อ บ่ แม่ครัวตาเขียวใส่ลืมๆ เลยบ่กล้าห่อ เอาแม่ครัวบ้านหินเกิ้งไปจั่งซั่นติแม่ แม่น เอาแม่น้อยพุ่นน่ะเด้ แม่น้อยกับแม่คุณพุ่นน่ะเด้ คือบ่เอิ้นลาวเฮ็ดให้ซั่นน่ะ บ่ ย้านแม่ตุ่นลาวตาเหลียกใส่ แม่ตุ่นสิตาเหลียกใส่เจ้าเฮ็ดหยังแม่เดี๋ยวนี้นั่นน่ะ ลาวขี้ถี่ ฮะ ลาวขี้ถี่ อันแม่ตุ่นบ้านห้วยเกิ้งหั่นน่ะ บ่ เอา บ้านเกิ้งห้วย เอามาบอกพวก บอกพวกเขาว่ามี แม่ตุ่นบ้าน แม่ตุ่นบ้านนั่น อันห้วยเกิ้งลาวบ่ขี้ถี่ดอก แต่ว่าแม่ตุ่นบ้านเกิ้งห้วยลาวขี้ถี่ ซั่นบ่แม่ เออ แม่เอ้ย ว่า เป็นจั่งใดมาจั่งใดมื้อนี้พ่อเฮาตายไปก็หลายฟ้าหลายกว่าปีแล้วเด้แม่ โอ้ย แม่อยากตายนำพ่อเจ้าล่ะ สมองเป็นตาซังแท้ แม่บ่อยากอยู่เป็นคนแล้วล่ะซุมื้อนี้ มีแม่อยู่ผู้เดียวจั่งใดสิว่าอยากตาย ผู้ใดเขาก็บ่อยากตายจักคนก็เดี๋ยวนี้แม่ แม่ แม่นี่ล่ะอยากตาย แม่จ๋า เออ กินข้าวแซ่บนอนหลับบ่แม่ โอ้ย ใจเอ้ย เว้าพื้นกินข้าวนี่ แม่กินข้าวบ่แซ่บเบิดมื้อละกล่อง ฮะ แม่กินข้าวบ่แซ่บเบิดมื้อละกล่อง นอนหลับบ่บัดนี้ นอน นอนบ่หลับตื่นเดียวสอดแจ้ง ตายห่า คือบ่นอนไปนำไผหาก็ไม่เรียนรถซั่นน่ะ บ่ คือมาหาสแปดนี่เดี๋ยวนี้ แน่ ก็แม่จ๋า เออ หน้าเจ้ามื้อนี้คือสดชื่นตาบานแท้เนาะอีแม่ ชื่นจั่งใด คนเป็นๆ หยองๆ หยองๆ อยู่สิมาว่าเป็นจั่งซั่น แม่ เดี๋ยว อันเงินประกันจากพ่อเจ้า พ่อเฮาน่ะแม่ แม่ เออ ได้หลายปานใด 2 ล้านกว่า พุ่นน่ะ โอ้ย แม่ ซ้ำเศรษฐีน้อยผู้หนึ่งอยู่ในบ้าน เติบหนึ่งอยู่ แม่จ๋า ว่าจั่งใดลูกจ๋า มาให้นางจัก 50,000 แน่ บ่มี แม่ ร้อยละ 90 นะฮะ ทำใจให้ดีๆ ก่อนที่จะแลก บอกให้ซื่อๆ เนาะ แม่ว่า แม่ยายปุ่นคือบอกว่าเงินอยู่นำเจ้าเบิด 2 ล้าน 3 ล้าน คือว่าจะเป็นคนเก็บซะเด้เดี๋ยวนี้แม่ หล่าเอ้ย จ๋า แม่ก็ได้รับอยู่ดอกนาง แต่ว่าแม่ก็ส่งต่อให้น้องเจ้าตั๊ว น้องก็เป็นผู้เข้าตั๊วล่ะ เอาเนี่ย แต่ว่าจั่งซี้ก็แม่ยายบัว แม่ยายบัวกันตั๋วข่อยซะซั่นน่ะ ตั๋วว่าจั่งใด เอ้า บอกว่าแม่มึงมีเงิน 2-3 ล้านผู้นี้แหละซั่น เอ้า อันนั้นว่าซั่น โสว่าซั่น ที่แรกๆ แม่นอยู่ แต่ว่าเดี๋ยวนี้บ่มีแล้ว ให้น้องหมดแล้ว ให้เบิดแล้ว แม่น มันเป็นสิทธิของเขา เขาบอกว่าเป็นแต่สร้างเป็นอีเมล เอ้า ข้อยบ่แม่นลูกเจ้าซั่นติแม่ จั่งใดสิว่าจั่งซั่นบ่ทีนี้ เอ้า ลองเว้าเป็นกาพย์เป็นกลอนให้แม่ฟัง มันจั่งสิได้มาถามว่าเจ้าบ่เป็นลูกข้อยติแม่ คือว่าจั่งซั่น แม่เอ้ย เออ อันนี้จั่งซี้เจ้าคิดว่าข้อยบ่แม่นลูกเจ้าซั่นติ แน่ คิดว่าเรียนแท้ จะไปคิดสั้นปานนั้น หัวบ่ล้านล่ะ โอ้ย แม่เอ้ยเนาะ เงินตั้งหลายล้านบัดนี้แม่ บัดนี้ และในตอนนี้ มีท่านพราหมณ์กำลังเร่งเนีย มาตัวจริงกำลังเล่น เปิดเผยเพศให้รับรู้ อันนั้นน้อยพวกลิงก่อนแดละ ฮ้องบ่ดังย้อนขาดพรสิตีต่อย บ่มีเสียงเพียงบ่มีสามขา แม่นผู้ใดสิพาเว้า กินแล้วเมาจั่งเอิ้นเหล้า หากกะเหล้าต้องคมเฟียน มีมื้อจั่งมีเดือน คนไทยเฮือนต้องหยิบยื่น ไม่ตีให้ดอกต่อกันเด้อ แต่ว่าข้อยนี้ นั่นขาดผู้ยืนไม่ตีจี เปรียบดังคนบ่มีมิตร ได้อยู่เดียวดอกนอนเดียว ไผบ่เดียวดอกเห็นหน้า ข้อยซ้ำมาตัวละแม่ บ่แม่นข้อยนี่ก็แท้ แต่มันเป็นดอกจั่งซี้ เจ้าเถียงตีว่าบ่จริงแน่ เจ้านั้นฮักโลก พิงฮักโลกพิงเอ็นเอียงละ ซ้ำต่อเพียงเธอลมพัดกะอ่อนอินลงแทบเพลินแน่ จ้าบ่มึนตาบ่ เจ้าบ่เห็นสันบ่ เมื่อเฒ่าโศกกะตนพอ เงินชมรม ธ.ก.ส. AIA 490,000 เขาเอาให้แก่ผู้ใด และเงินฌาปนกิจ ผู้ใหญ่บ้านเพิ่นมอบให้สามหมู่เกือบ 200,000 เด้ละ ให้เส้นแน่นแล่นไปรับ เจ้าก็เห็นอยู่ตี้หนอ เงินสงเคราะห์ของตำบล ได้ตั้ง 7 ดอก 15,000 ให้ละนาไปรับต่อ เจ้าก็เห็นอยู่ตี้หนอ แม่นมืนตาเบิ่งอยู่บ่ ผู้ใดหนอมารับไปเนี่ย ละเงินส่วนนั้นเจ้าได้ใบกะหรือไม่ กะหรือไม่ กะหรือไม่ ใบาย นั่นนี่ จักว่าจะบ่ได้ใบซะนะ เอาแม่ได้ใบอยู่ แม่เอ๋ย ละเงินส่วนนั้นเจ้าได้ใบกะหรือไม่ แม่นผู้ใดเป็นคนแบ่งนะ แม่นไผเดียว โอ้ กำแบ่งตนเจ้าลูกแก่ใจละ คือบ่บอกเขาแบ่งให้ ปันข่อยนำจังได๋แน่ เงินส่วนนี้นั้นแม่น่าสิแบ่งให้ข่อยบ้างละ พอได้ซึ่งกระจาย เลี้ยงพ่อแม่พ่อย่า ให้หน้าสิคิด เห็นคุณบ่มาแล้ว ค่อยลอยสูญค่าบ่มีดอกบ่น้อย เป็นหรือตายอยู่นำ ข่อยค่อยเลี้ยงดูดอกเพียงพำ ถึงยามเช้าฮอดค่ำ หาข้าวแลงนอกแกงหม้อ ย่อให้เจ้าบ่อนเถิงแน่ ยามหัวแลงทอดสะเนิง ข่อยกะแล่นหาหมอละ ผู้นอนดอกลองหลับ บ่ให้หลังเจ้าจุเพิ่นแน่ ยามกลางคืนกว่าสิเข้า ในบ่อนนอนข่อยปูแผ่น บ่ให้หลังเจ้าจุแปดเอาแพ้ ผ้าดอกลาดลองยิ้มแน่ละ พวกพี่ๆ น้อง น้องเขาได้แต่งคือข่อยใหม่ มาเผาศพเพื่อรับเงินแม่นผู้ใดก็เอาได้ แม่เอ้ย ละมันบ่สมดอกไผว่า มันบ่สมดอกไผว่า แนวเลี้ยงแม่บ่มีค่า แนวว่าทำคุณบ่เห็นก็ตามแท้แท้สิไป นี่ละ อย่าไปใส่ให้ไปแม่ เชิญตนแม่ลงเฮือนนี้ ไปอยู่นำผู้เขาดีค่อยนี้ นอจนใจเลี้ยงเจ้าเอียงเอียงบ่คงมันแน่ ใส่สัมพันธ์เจ้าฮักเพียง เลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีลูกหลา ผลหน้าเจ้าอย่าอยู่เลยเนี่ย โอ้ย แม่งเลี้ยงดู แห่งเปียงเขา เอาคือว่าจังซั่นล่ะ มันเป็นความสูงบ่ล่ะแม่ โอ้ย แต่ว่า มันเป็นความใจบ่ล่ะแม่ สูอีหยังเหมือนมันไหลหาดกันตั้งหมดเว้นสิจะมาไปสูจังซั่น มันเป็นความใจบ่อีแม่ คือว่าจังซั่น แม่เอ๋ย แห่งเลี้ยงดู แห่งเปียงเขา เปียงที่นอนมอนสาเสือ เปียงฮอดพริก เปียงฮอดเกลือ เปียงของกินปลาแดกจำ เปียงซ้ำฮอดทายาแน่ละ ว่าเขาดี ให้เจ้านี้ไปนำน้อง ผู้นำของว่านำดี เชิญเจ้านี้ลงเฮือนเลยคันว่า ฉันนี้เป็นบ้าละ อย่าเสนอนังหน้า กลับคืนมาให้พ่อพาละ คันไปแล้ว บ่ต้องกลับมาเยี่ยมบ้านนี้ กระดานเทละสิ โบราณเว้าเป็นสำเนาให้คิดทานนะ เพิ่นว่าฟานไปกินบักขามป้อมละ พาดไปคาดอกคอมังละ มังบ่ขี้สามมื้อกะตายตาย คันกะตายตายแล้ว จรปอนเอ้ย สังเป็นเนาสังมาคือ โบราณเว้าโหดคืออ้ายละถืกหลายนะ ปริศนาซ่อนคาไว้ เปรียบเปยใส่ซุมบุตตา ละสร้างปัญหาให้นาผูก แก่พระพรหมผู้เพียรเลียง ไผ ผู้ใดสร้างปัญหาเดี๋ยวนี้ เฮ้ย ไผสร้างปัญหา โย คำกะสร้างปัญหา สองคำกะสร้างปัญหาเป็นมื้อนี้ ละสร้างปัญหาก็แต่เรื่องให้เคืองใจ พวกพ่อแม่สร้างแล้วพาดบ่แก้ ให้ยืงยุงอยู่บ่ไหว เฒ่าทองดีเอ้ย เจ้าสังตายดอกไว้อ้าย เบิดบนง่ายโพดตายไว โลกบ่เห็นใจข้อยติด ภาษาบอกไปนี่ลูกสาวหลานซื่อๆ ให้แค่นี้ให้ซะก่อน สร้างล้วนตายดอกไว้อ้าย ลูกบ่ดีความสร้างเรื่องนะ ให้ผิดเถียงไปกันใหญ่ เอาน้ำใส่มาดับไฟ ความเพ้อโสโมอาบาละ เร็วพาเข้าสู่สมอง เลยบ่เห็นฮอดพี่น้องละ ย้อนความโลภเข้าสิงใจ ละไฟโมหะเข้าแทรกแซง จึงปากแดงเนาะเสียงกลาง ความโทสะมันมาเข้าเนาน้ำใจ เป็นบ่ถูก แต่ยังบางคนน่ะต้องยังมาหากูก็เกินกันนะตัว ความคิดเลยคุณบ่ต้องทวนเบิ่งกระบวน ละใจเอ้ยใจ ไม่หยัง สิ่งใดควรสิ่งใดเป็นเลยบ่เห็นแม้แต่น้อย ปัญญามีก็จริงก่อย แต่จะเว้าอวดเจ้าของเด้อละนาง คำกับลูกสาวหล่า สองคำกับลูกสาวหล่า อีสมใจยังสักทีก็จะบอก ละใจเอ้ยใจ ว่าแต่จะเป็นผู้แท้ บากอย่างตายย้อนห้องละ อวดเป็นว่าเสียงดี เขามาเอาชีวิต คุณป้าเพิ่นก็ไม่ด่าหัวหน่อย ละป่าบ่ถืกเบ็ดของละ ย้อนปากมันนั่นพาแปร ฮู้ว่าโตนั่นแน่ ฮู้ว่าเป็นเหี้ยหล่อ แต่สอหล่อไปสวบกินเด้อละนาง ละความบ่มีสังหาเว้า แม่ละไผเด้ เขาสิแบ่ง ปากยามเสียว่าเปียงแบ่ง บ่ยอมใส่ผู้อื่นเขา บัดยามได้บาดหน้าเศร้า เว้าบ่ม่วนดอกนวลหู คิดเอาดูเปียงคำแพง มันแม่นแนวกันหรือไม่ มันสิบ่แม่นเนาะ ว่ากับลูกผู้ชาย ลูกกับลูกเจ้าคนหนึ่งนั่นแหละแม่ อันนั้นมันเป็นเงินส่วนต่างของน้อง คำกับส่วนต่าง สองคำกับส่วนต่างแท้แม่เอ้ย เออ กฎหมายเขาตีตราไว้แล้ว ให้แม่ขอถามเจ้าแน่ ตีตราตีหน้าผากยังอยู่นี่ เจ้าได้เข้านำน้องนำเอื้อยนำอ้ายเขาจักประกันบ่ จักอันบ่ จัก ปาฏิโท เอาคือว่าจังซั่น ปาฏิโท ปาฏิทางกะละมังซักผ้า ห่วย นั่นกะว่าละมังซักผ้า เสีย ซักผ้าขี้ตีผ้าเยี่ยวเชือกไปป้ายเรียกพ่อตัวตายข้าเขาเราข้ากันอี้ตะลุลังปากกะลิทางอี้สมใจดีกว่า บ่เถียง สิ้นต้นหาปลาตัวใหญ่ไก่ตัวข้อสร้างผมก็เป็นข่อยตัวซื้อมาให้กินนั่น บ่เถียง แนวไหนก็เฮ็ดบ่ดีก็พอกับเมียเนี่ย ปาฏิโท ปลาข้อตัวข้อมีแข้งของบ้านเฮียมันถึงสู้กินตัว บ่เถียง ใครบ่เป็นทั้งตายบ่ว่าก็ถึงแง่ บ่เถียง ห้าขัวมันนี่เด็กที่ซ่อนมาสั่งกูเนี่ยตัวกินแต่คือกูตัวก็สิได้กินแต่ละตัวหั่น อันแนวบ่แม่นนั่นน่ะ แนวเว้าอยู่เดี๋ยวนี้ล่ะ อันเถียงนั่นเอาส่วนต่างนำน้องนี่ล่ะ มันบ่แม่น มันบ่ถูก มันบ่ควร แม่ อิหยัง ส่วนต่างของใด หล่าเอ้ย แม่นหยัง ตอนเขาเข้า นางพยอมเป็นคนเข้า ให้พ่อใหญ่ พ่อเจ้า แต่คนเป็นคนรับมรดก คือนางพยอม ไม่ใช่นางสมใจ อันนั้นมันเป็นเงินส่วนต่าง เจ้าก็สิปึกปานนั้นติ ตายแล้วลูกพ่อใหญ่ ข้อยเป็นลูกสาวผู้ใหญ่ทดโชคนางโขดหมดลูกผู้เดียวนี่ ไม่ใช่ส่วนตรงส่วนต่างนี่ซะอีก กฎหมายเขาไม่ให้ว่าจะเป็นลูกใครก็ช่าง คนโตก็ช่าง คนไม่โตก็ช่าง คนเล็กก็ช่าง คนไม่เล็กก็ช่าง ใคร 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 ใครผู้ใดมาถือกฎหมายอยู่นี่ ผู้ใด บักทีท่า โอ้ย ยังไม่ได้เป็นนายกได้สี่นะนะ ถือกฎหมายได้สี่นะนะ ลูกพ่อใหญ่หานั่นน่ะ เป็นผู้แก้กฎหมายอ่ะ โอ้ ข้อยเลี้ยงเจ้ามาพาเจ้าเขา เจ้ามาขี้บุญมีบุญคุณข้อยติ แน่ ทวงบุญคุณอีกแล้ว บัดแม่ยำข้าวหมก จกข้าวป้อนขี้เขียวแม่ คำใด แม่ เศร้าเด้อ เศร้าเด้อ เศร้า เศร้า สิมายำข้าวหมก จกข้าวป้อน ตั้งแต่นอนอยู่ในอู่จังไหน เจ้าจำได้บ่ จำหยัง ข้อยนอนอยู่ในอู่ปีนั่นน่ะ เออ เจ้าตื่นมาตี 1 ตี 2 เออ ยำข้าวใส่กล้วยให้ข้อยกิน เออ ข้อยพูดออก แต่ว่าข้อยบ่อยากเข้า เออ เจ้าบอกว่าข้อยบ่อยากเป็นหยัง แต่ว่าฟันเจ้าบ่แปลงหน้า เจ้าบ่ล้าง ตื่นตี 2 ก็ยำข้าวให้ข้อยกินตี 2 มันก็แย่ย้อนขี้เขียวแม่นี่ตัว เฮ้ย ถ้าพูดออกไปก็พูดแย่เขาพูดเก่า หน้าขัวมันอีก ที่อยากดีๆ คือมาซื้อมาให้กิน อยากตายก็เขาก็กล้วยนี่ก็กิน พูดออกไปได้ก็แย่เขาพูดเก่า หน้าขัวมันอีก แน่ ขัดแขว โอ้ย เป็นแม่ยายกุลเนี่ยเนาะ เป็นหยังถ้าเป็นแม่ยายกุลน่ะ ฮะ ถ้าเป็นแม่ยายกุลสิเฮ็ดหยัง กูจะสอบขอตัวที่อู่ แน่ นั่นเห็นบ่ตะกี้มันบ่ทันมีซีรีแลค ห้ำมันนี่ เอา มึงสิกินบ่กันห้ำ มึงสิเขี่ยห้ำไหน ห้ำกินอ้อมมึง ตะมูกินห้ำกับปลายมันคือไงเนี่ยอีสันน่ะ อันนั้นมันหมู มึงอย่าเป็นหมูบ่กันซั่นน่ะ ว่ามันก็ยังแรงๆ ใส่กันเป็นพวกคือสิ ลา เดี๋ยวนี้นะเจ้าก็คือหมูอยู่เด้ หมูกับหมูพันแม่ดอกหมูกูนี่ หมูนี่มันหมูแม่จามดอกเนี่ย ฮะ หมูแม่จาม แล้วมาบอกอยู่นี่เด้อ ว่าเบิ่งหน้าเจ้าของติ มันเป็นหยัง ว่าเป็นแม่ละน้ ำ เอ้า ละงำน่ะมันคือแม่ ฮะ ละงำมันคือแม่ บ่แม่นแม่คือละงำ เอาไปถามเจ้าได้แม่ ว่า เจ้าเคยไปสอนฮวกจักเทื่อบ่ สอนดูอยู่ เจ้าเห็นหน้าแม่กองแขนบ่ เป็นจังได๋แม่กองแขน มันดีดลงๆ คือเจ้านี่ล่ะ เห็นแต่แม่ขันโซ่ อันละ โอ้ย บอกว่าบอกเล่นไรเนาะ มีพวกกี่แม่ใครแม่ใครแม่ฝากให้หมด เวลา หนังหักก็ไม่ได้หัวนี่ แม่ฮอดไสแล้วว่างั้น ฮะ แม่ฮอดไสแล้วแม่หลงสน เรื่องอะไรนะ มันบ่แม่นดอก เอาบอกไหนใส่นะเขาไม่ได้เป็นน้ำเจ้าเนาะก่อนนี่แม่ สร้างมาถามสร้างมาสอ หาเงินคำแนวบ่แม่นแม่ ขอเว้าอย่างแปนๆ ที่เจ้าเว้าเทื่อนี้บ่ถูกต้อง ทีละคำนะ และในตอนนี้กำเวียนเลยกำยังเด้ ตาก่อนกี่จีจองจองจะมาเลี้ยงบุตรตาบ่มี ปาฏิโทษ แต่เดี๋ยวเจ้ามาเลี้ยงบุตรตาบ่มีคุณ มันก็บ่มีตัวเถียงบ่คำบ่ตกฟ้า ข้อยเลี้ยงเจ้ามาจนว่าตีนแตกคือ หัวออกสองสีแล้ว เจ้าเลี้ยงมาข้อย 20 ปี ผมไปหาผัว ปาฏิโทษ เรียกว่าผมมีคุณพะนะ มันก็บอกแต่แนวแม่นว่าอย่าไปดึงจนต้น เออ มันอยากหาแต่บ่ฮู้บ่เว้นหรอกเด้ เข้มก็เข้ม ผักก็บ่มี มันโพด มันโพด มันยังท้องมา โอ้ย เสี่ยวมีคุณเลย โอ้ย ภาษาไม่มีคุณ ขี่มาล้างก้นมือ ฟันแข้ว หัวหยังอีก โอ้ย มันก็แม่นน่ะตัว มีแต่เบิ่งเนี่ย มันกำลังแหง็ดเยี่ยวท่านน่ะ ท่านน่ะหัว แต่ว่าแหง็ดเยี่ยวมานี่ ตูก็สิเป็นเยี่ยวมีกุนแล้วล่ะ และในตอนนี้กำยังเดียวมาปั่นแต่ง จึงได้เกิดเหตุมาจังสี่ เย้เอ้ย ตั้งบ่เอื้อง ยามเมื่อลูกนั้นก่อเรื่อง หัวอกแม่สิเปปัง กำยี่ยังดอนำพา จึงได้จาบ่คือต่อ คิดไปหลายแหมใจเศร้า เศร้าหลาย เครียดหลาย เฮ็ดอยู่บุรีรัมย์นะ คนมือคนนี้ คนนี้นะ ตาก้อน ใจกะเบาหูกะแปร พี่น้องบ้าน บ้านหยังเกาะ หินตั้ง บ้านหินเกิงเอ้ย แม่นลูกไผเป็นคือลูกคอย โอ๊ย โอ๊ย ตอย พ่อคอยแน่ ไม่ใหญ่คุณเอ้ย บ่ต้องเอิ้นหาเราดอก เอิ้นหาแม่กันนำแน่ อย่าหาแต่แม่คุณหลาย จะเรียกจันสิ แม่กัน จะเรียกกัน เออ กันผีคือกันปอบ คือกันดี คือกันคำ คือกันคุณ ไม่ใช่ยอดเอ้ย ไม่ใช่เตี้ย ไม่ใช่เตี้ย เตี้ย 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 ไม่ใช่เลี้ยง เลี้ยง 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 ไม่ใช่มนต์ หน้ากะมนเหมือนหน้ากะมน ผมเพิ่นน้ำหนักนะเนี่ย อย่าพลาดตาย บ่ได้ตายสมัครน้ำลาย มันสิตัดเพชรออกกันเอาอีกก่อน และในตอนนี้อ่อนซอนเด้ ชีวิตข้าเลี้ยงลูกมา จนว่าใหญ่ บ่เคยสอนให้จังไร มีแต่คำที่เรียบร้อย อ้อยเว้าคู่เศร้าแลง ลูกสั่งแกงดอกคำตาล บาดเบ้าตา ต้นมันดา เฮ็ดบ่ดีกับลูกปานนี้ สิว่าเป็นแม่คนหนึ่ง เลี้ยงพ่อแม่ปาดตามหา ค่าคุณบ่โตเลี้ยง มันผิดเมือง มันผิดบ้าน ผิดโบราณ เพิ่นตาน ตายซะแม่ ตายแล้วหั่นน่ะ โอ้ย ไปเนาะแม่นี่เนาะ โอ้ย ไว้ละเมิดความหวัง บ่อยากเว้าไปแต่หน้า อ่อนซอนข้า ชีวิตปล่อยแม่ใหญ่ เอ้ย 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 เหลือใจเด้ ถ้าเหลือใจซะบ่คือแม่คุณแฮงซั่น ด่าแล้วด่าแล้วเช็ดไปสิละแม่คุณก็ได้ นี่สิล่ะ ไปสร้างเด้อ ภาษาแม่ใหญ่สวี ภาษาแม่ใหญ่อันธนาพรซื่อๆ ผู้ใด แม่ใหญ่ธนาพรกับแม่สวี ขี้ที่มักม่วนนั่น เจ้าฮู้จักบ่ ฮู้จักหยัง แม่ใหญ่คุณเวลาเราไปบ้านเราสิว่าอาราธนาพร อาราธนาพระพรเด้ แล้วว่าจังได๋ ข้าแต่พระผู้มีพระภาคเจ้า เป็นผู้ไต้กิเลส ว่าซั่น เอาไต้กิเลสมา สิเอากิเลสมาปัวมาว่ามาแกงหรือมาหมก ไต้กิเลสแล้วว่าไต้กิเลส ไต้กิเลสติ กูนึกว่าไต้กิเลส แล้วไปเห็นหลวงพ่อไต้กิเลสก็เลยว่าแต่ว่า พระองค์นี้เป็นพระผู้ภาคเจ้าเป็นผู้ไต้กิเลสแต่ว่า บ่ แม่ นี่หยังลูก บ่อยู่เดี๋ยวนี้เด้อแม่เด้อ เออ ข้อยยังเป็นลูกเจ้าบ่ เป็นครึ่งเดียว อันนั้นกูว่าแหละ กูว่ากูเป็นลูกเก็บมาเลี้ยง กูว่าแหละ กูจะว่าให้เงินกูพ่อบาท ครึ่งหนึ่งมันเป็นลูกหมา ครึ่งหนึ่งมันเป็นลูกหมา โอ้ เป็นลูกคน ปาสิโท แม่เอ้ย เป็นหยังลูกเอ้ย อย่ามาตีไทยแล้วเอาเรามาจากตอก จากว่าคือคอยเรามาคือป้องเราสิเสี่ยวใส่มือ ปาสิโท คอยเป็นลูกได้นี่ ก็ว่าเป็นลูกล่ะ อย่านะ เป็นหยัง ข้อยบ่ถูกพูดข้อยเอาให้เจ้านี่เวลาเจ้าตายน่ะ เดี๋ยวจะเสียเบียดปลาแดกเด้อ ข้อยบ่ดองไม่ดอกข้อยเปลี่ยนให้ แล้วบ่ซั่นก็ไปให้หมูไปให้คุณนั่นน่ะกินโลด นะ ว่าซั่นว่ามันไก่แม่ฟัก หวานก็บ่มี มา อีแม่ เป็นหยังอีลูก นับตั้งแต่มื้อนี้เป็นต้นไป ใต้ตน เจ้าก็ข่อย ขาดกัน ขาดไปไส ไปไสก็ไปโลด เธอตัดแม่ได้ติ ตัดได้ แต่ว่าแม่นี่บ่ตัดเธอ เดี๋ยวแต่เจ้าของนั้น แม่เอ้ย แม่ยังลูกเอ้ย นับตั้งแต่มื้อนี้เป็นต้นไปนะ เออ คือข่อยเจ็บข่อยป่วยข่อยตาย เจ้าก็บ่ต้องกัน เจ้าก็มาเบิ่งข่อย ฮะ คันข่อยป่วยข่อยเจ็บข่อยตาย เจ้าต้องมาเบิ่งข่อย นี่คือเหยียบหัวคอมันแล้ว แต่ข่อย เจ้าเจ็บเจ้าป่วยเจ้าตาย ข่อยสิบ่ไปเบิ่ง แน่ เอาข่อยเป็นลูกแม่ ว่าจังซั่นติ แม่ เออ นับแต่วันนี้เป็นต้นไปเด้อ เออ อย่าว่าข่อยใจดำเด้อแม่ บ่เป็นหยังดอก เจ้ามันดำอยู่แล้วล่ะอีกา นี่ ไปเสียเด้อ ไปอยู่นำลูกสาวหลานซะ ให้แม่ไปอีหลีตะละ ไปอีหลีแม่ ขอเงินในกะตาเหมิดซะสิไปอยู่ ไปขอนำแม่คุณก็ไม่ยังกันคุณ โอ้ แม่ แม่นหยังแก ไปสิโออีหยังอยู่ โอ้ย โอหยังก็ได้ ตัวสิโอเงินคนเนี่ยมันสิเป็นหยัง แต่ว่าแต่ว่าเว้น ว่าจังได๋ จักพวกเฮงนี่ปิวไปเบิดงานเลย ว่าจังได๋ ด่ามาตั้งแต่ขึ้นยนต์จบเลย เออ เออ ยังดียังงานดีนะ เป็นหยัง มีคุณแล้วไอ้ที่เรื่องคุณแก้ผู้ทำกับแก้ผู้สร้าง ดี ใครไม่ว่าเทศคุณเลยนะกับแม่เขาก็เรียกลูกธรรมะทั้งหมดแล้วเลย ดี เออ ตกลงไปได้ไป ไปโลด แม่ใหญ่มาเด้อ ผู้ใดไถ่ข่อย เดี๋ยว แม่นหยังอีก คันเจ้าขึ้นมาหลัง คันเจ้าขึ้นมาเหยียบเฮียนหลังนี้อีกต้นไปนะแม่นะ เจ้าก็ไปขาดกันแล้วเด้อ มาคือเก่า บ่ให้มา มา ข่อยสิเปลี่ยนนามสกุลทันทีเลย เปลี่ยนไปไส นางสมใจนามวง เฮ้ย จะไปกล้าใส่นามสกุลดีๆ คำพูดมันเด็ด เพราะว่าทางนั้นหนา ถ้าจะเอาของของที่เป็นเด็ด ข่อยสิไปหาจ้าเต้ยแม่ จ้าเต้ยแม่แม่ นักสืบมากกว่าสิไปหาเราอยู่บ้าน นั่นล่ะขี้กาสิกินปาก แม่หยัง ไปหาจ้าเต้ย เพิ่นว่าเพิ่นว่าต้องบวชได้มื้อเดียวหนึ่ง 5 ขวบ ก็นั่นพวกกันไปสิพาเราสืบกันตัวเนาะ โอ้ เดี๋ยว โอ้ย ไปศาสนา โอ้ยเนาะ มึงเด้อ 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 มื้อนี้กูสิให้แม่มึงเป็นสู้ส่งกับตะเบิ่งโลด แม่ใหญ่อยู่บ้านบาก ก็ดีเด้แม่ เทศน์ใดก็ได้ โอ้ หลุนซา เถียงนาไม้ไผ่ กับแก้ขึ้นไข่ แมงดาขึ้นฟัก ฟักสองเส้นละตะเว็นสองหน่วย กล้วยสองหวีละขี้ซี่สองก้อนนะ น้ำบอกบ่ไหลมาทุ่มทุ่ม ควายตกต้มละเขาเอาไปล้าง ควายตกสร้างละเขาเอาไปขี่ ตีลิ้นตีลิ้นตีลิ้นตี ลิ้นตกสร้างหางสั้นกิ่งดิ่ง จำโมเมโมวกโมวน หักคอคนกะใส่หน้านกกด หน้านกกด หน้าลิง หน้าลาย หน้าผีพายกะหน้าหยิก หน้ายอม ยอมแงะ แงะ แงะ แม่ญิง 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 แม่ย่าง แม่กระถางก้นหัว แม่ใส่ความผัว แม่ขนหัวลงล่าง แม่ย่างตีนหอ แม่สอพอสับสอด แม่กะยอด แม่กะมอดจอเงียน ปาเมียมาเลย ปาเมียมาเลยอ้าย ใจบ่ ใจบ่ ว่าแม่มันเป็นตัวจีบตัวแดนเหรอแม่ใหญ่ ผู้ใดบอกให้ผู้เจ้าให้ไปลงเที่ยงคืนก็ว่าแม่มันเป็นตัวจีบตัวแดนเหรอตัว บุญเอ้ย บุญเอ้ยบุญ บุญแจกข้าว ชาวพุทธเฮาพากันแปง สละเหือสละแฮง แปงพละคาล้นกุศลโย แก่ผู้ตาย สามสมบัติทั้งเขตไทย มาเองมากอนันตัง หวังแต่งบุญพลา จึงขอดมาปงไว้ เฮ็ดบุญทางอุทิศให้ผู้ตายไป ได้โอบอุ่นส่งพลังไปเจือจุน ผู้เปิ้นมรณะเมียน ที่วางสิ้นขาดสูญ ผู้ฟังเอ้ย การเฮ็ดบุญอุทิศนี้ เพิ่นสิกล่าวเป็นกุศลซอย ให้ปีตุสุน กุ กำ ก็ได้สุขล้ำ ด้วยผลธรรม ด้วยผลสร้าง สิเป็นทางให้เที่ยวไปละทานนี้ เป็นปัจจัยให้ผู้หมดมอดเมียน ได้ใสเหลื่อมดังมานี้ บุญเอ้ย บุญเอ้ยบุญ เพิ่นว่าบุญบุญนี้ก็มีแน่ นั่นมีจริง บ่ได้อิงคำเท็จ หรือล่อลวงตัวเว้า องค์สัมมาสัมพระพุทธเจ้า ศาสดาของพวกเฮา เพิ่นก็เว้า เพิ่นก็สร้าง กาเลนะ ติเลนัง อุทิศสาหยาดน้ำไปนำคำ แก่ผู้ตาย สาธุชนทั้งเขตไทย ผู้ฟังภาคบทขยายฮู้ความหมาย ขอล้างล้างแล้วไปน้อมขยมเจ้า ซื่นดื้อซื่นผู้ตูและผู้เฒ่า ผู้เอี่ยมโสดฟังสำเนา เรียนเชิญเจ้าผู้ท่าน เชิญเจ้ามาดอกทำทาน สร้างกองการเอาไว้อุทิศให้ผู้คนตาย ซื่นเด้อ เชิญคุณพ่อชาบุญชาติและคุณแม่จันทร์วงน้ำ คุณพ่อบัวกันแม่รอย แสนสนุก เอ้ย เอ้ย เชิญเจ้าจับดอกเอาแบงค์ ทั้งใบเขียวและใบแดง เอาเงินแบงค์มาปุยวาน เชิญเจ้ากำเอา กันละประพฤกษ์มาปุยทาน สร้างกองการเอาไว้อุทิศให้ ขอผู้ตาย ซื่นเด้อ เชิญแม่คุณพุ่มโกด พ่อบัวกันพุ่มโกดเอ้ย เชิญลูกหลาน ของพ่อผาวงน้ำ พ่อเดือนพุ่มโกดเอ้ย เชิญผู้เป็นดอกน้องอาย หรือกำฝ่าย เป็นลูกหลานวงศาเสือ และวงพันมาแต่งเตรียมเอาบุญไว้ ญาติวงศาผู้อยู่ไกล ผู้อยู่ไกล ยับเข้ามาทางในใน วางเอาไว้ก่อนทุกสิ่ง เชิญเจ้ามา มาเอาบุญจริงๆ ขอเอาบุญขอดไว้อุทิศให้ ขอผู้ตาย ไปไสล่ะเจ้าภาพ นอนหลับแล้วติเจ้าภาพ คือบ่ว่านี่ก็รับประพฤกษ์เนาะ หูบ่ได้ยินคือใดเนาะ เอ้ยละพอ หาวงน้ำ พอเรือนวงโคตร เอ้ย ตอนนี้เนาะ ลูกของเจ้า หลานของเจ้า เอิ้นได้บาย เราก็แบ่งละทางใบเขียวและมึงแดง เอาเงินแบ่งมาปุ๋ยวานละทางเจ้าภาพ เพิ่นเอากันละประพฤกษ์มาปุ๋ยทาน สร้างกองการให้แก่เจ้า เอาสาเด้ออีพ่อเอ้ย สาธุเอ้ย ขอ ศน์มหาชาติอยู่บ้านบาก อำเภอเมืองยโสธร ให้แก่ดวงวิญญาณเจ้า อานิสงส์ ผู้ใดเข้ามาเบิ่งใหม่ มาติดตามใหม่ ฝากกดติดตาม กดไลค์ กดแชร์นำแหน่เด้อ ให้ยอดวิวขึ้นแหน่ เจ้าไปสูงขึ้นสวรรค์ อยู่ยงยงเนาวิมานสันฟ้าสะดือเท่านะ ขอเจ้าคุณ วิโอ สาธุเด้อ พ่อหาวงนาม พ่อเลื่อนพุ่มโพธิ์ ตอนนี้ญาติวงศาของเจ้าเพิ่นได้บายเอากันละประพฤติมาโปรยทาน มาโปรยหว่าน สร้างของการให้แก่เจ้า ได้ยินแล้วมารับเอา อานิสงส์แห่งบุญแจกข้าวให้นำเอาเจ้าไปส่งเด้อ พ่อหาวงนาม พ่อเลื่อนพุ่มโพธิ์เอ้ย ให้ได้เหาะยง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 สู่สวรรค์สันฟ้า ไปเป็นเพื่อนเทพดาพุ้นเด้อพ่อเด้อ สาธุ บัดนี้ ก่อนสิไขดอกทานขอ ย้อนคำก่อนสอนลูกกูละไปตรวจขาให้ลูกโยมาลำก่อนเข้าใส่กัน นั่งอยู่นี่ละ นั่งอยู่หั่นละ ปวดกันแน่บ่เนาะขา ลุกขึ้นมาละ ไวไว ไผอยากหายลุกมาเด้อ ลุกมาเด้อ อีแม่ตุล คันนั่งโดน ขาสิลาละ มันสิปวด มันสิซา มันสิมึนอยู่ยาวยาว คุณโยมเจ้าให้เชื่อฉัน ผู้ลางคนก็นั่งบ่ลุกจักเทื่อ บ่แม่นดากโคงหักใส่พื้นผู้ใดล่ะ ผู้หามาหยัง จะว่ากันไป ปีนขี้ก็บ่เป็น กำลังฟัง ล่ะ ลุกมาเด้อ ลุกแน่เด้อ ทุกทุกท่าน พ่อและแม่ ท่านทั้งหลาย บายเอาเงิน จกกระเป๋า ก้อนใบซาวมาทั้งพี อันซุ่มนั่งอยู่ทักมืดมืดพุ้นน่ะ นั่งอยู่หั่นแหละ มาสรุปมาเป็น จะว่าอะไรหลวงพ่อ ลุกมาเด้อ ลุกมาแน่ จกทำแม่ อย่าซื่ออยู่ลุกแน่เด้อ ซุ่มนั่งอยู่หลังตู้ อย่าฆ่าเด้งก็อยู่เสยนะ เจ้าภาพงานก็ได้เลย อยู่ใสนอ พ่อแม่ฉัน มาทำทาน แม่พี่เอ้ย อย่านั่งเสยไรเด้อเจ้า ไปตายทางไหนผู้เจ้าภาพเขาบ่เห็นจักคน วันนั้นหมดมาเที่ยงคืน เที่ยงคืน วันนั้นเราก็แถมจักเทื่อ เบิดละติ ห่วย ยืนกันทานบ่เป็นติ เพิ่นก็ยังว่ามื้อนี้เป็นมื้อกินมื้อทาน ก็ให้พากันทานคักๆ โลดเปียง ลูกกับผัวอยู่บ้านกินขี้ซะแม่มันเป็นหยัง ละพ่อแม่เอ้ย หายสะดือ พวกแม่ตู้ผู้มาก่อน ก่อนปัจจัย อันลูกไผหลายสนิท ให้มิตรน้อยแต่ตอนนี้ แม่ใหญ่เอ้ย ปวดแข้งขา คือจังซี่ละหาย สักทีให้หายส่วง ลูกข้าดอกทั้งปวง ให้ส่วงเซาสะเด้อเจ้า หมู่คนเฒ่าละผู้แต่งทาง สาธุ ผู้ใดมาทำบุญทาน แถมสมภารเอาบุญไว้ในคราวครั้งนี้ เจ็บหัวมัวเกา เจ็บแข้งปวดขา เป็นหมอล่องจ้องแจ้งในกายในคิง ก็ให้ส่วงให้เซาสู่ผู้สู่คนเด้อ สาธุ สาธุ ผู้ใดบ่มาให้มันเป็นหลายตื่ม สาธุ ไปอย่าสาธุเอาสันตัว ได้แล้ว ธัมมิกทานวโร โอกาสต่อจากนี้ไป อาตมาภาพได้รับแล้ว ซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ จากตัวของตนเอง ให้รับหน้าที่นางพระยอม บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพแล้ว ดังจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป จักเอาใจความตอนนี้ว่า สาปุตตาโสมานัสสะกล่าวฝ่ายลูกสาวปาย และลัดไปยังนอกบ้าน เห็นมารดาผู้ให้กำเนิดกำลังมุ่งตรงเข้ามาหา จึงรีบออกไปรับมารดาด้วยความดีใจ เมื่อจัดแจงน้ำในให้ดื่มกินพอดับกระหายเป็นที่เรียบร้อยแล้ว จึงพูดเอ่ยเผยวาจากับมารดาของตนออกไปว่า บุย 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 แม่เอ้ย 10 ปีล้ำ 20 ปีล้ำ บ่มายามดอกพ่อเธอ จั่งแม่นโพดเอาเหลือ แต่พ่อตายไปโลดบ่ใกล้ กายหน้าย่างมาเนาะแม่เนาะ จะแม่นโพด จะแม่นโพ บ้านอยู่คนละหัวถนนนี่ก็บ่มายามกันเนาะอีแม่ มามื้อนี้คือเฮ็ดหน้าไข่อ่องล่อง คือหน้าเศร้าเก่าหมองแท้ละแม่ใหญ่ทอง เฮ็ดหน้าเศร้าๆ จั่งซี้ สิมาขอเงินนำลูกสาวหล่าไปใช้ติละแม่ เงินคำแก้ว บ่มีค่าเปรียบปูน บุญคุณของโพธิ์ไชยที่ครอบคลุมบังไว้ คันแม่นโพธิ์ไชยต้นใบดกนกกระแกน กินแล้วแอะแอนริ้ว บินเจยเจิดหนี เงินทอง บ่มีค่าส่ำลูกส่ำเต้า เห็นบุญเห็นคุณดอก ผู้ใดอีแม่ ไผมันลุยบุญลุยคุณเจ้าเดี๋ยวนี้แม่เอ้ย สำหรับข่อยกับผัวนี่ คือพากันไปสมมาคารวะเจ้าอยู่ วันเนาสงกรานต์ ปีหนึ่งเทื่อหนึ่ง ข่อยบ่เคยขาดเลยล่ะแม่ ฟังเบิ่ง แม่ใหญ่ลุง แม่ใหญ่พร แม่ใหญ่ฮู้ แม่ใหญ่สมพร ฟังเบิ่ง ลูกผู้ข้าไปหาผู้ข้าปีละเทื่อ เป็นตาดีใจบ่แม่ใหญ่ เอา ก็มันค่ายากเนาะอีแม่ เขาก็ไปรดน้ำดำหัวสมมาผู้เฒ่าวันเนาสงกรานต์ปีหนึ่งเทื่อหนึ่งนั่นล่ะแม่ อย่าสะเว้าไปเว้ามาล่ะ ข้อยถามแม่นพ่อแม่ ว่า เงินข่อยใส่มือเจ้าวันวางสงกรานต์น่ะ ตั้ง 500 พุ้นน่ะ ใส่เบิดแล้วติแม่ แม่น แม่ใหญ่สุบรรณบ่ติเนี่ย จนสิฮอดขวบอีกแล้ว หมู่เจ้าคิดว่ามันสิยังบ่ยาย 500 บ่นี่แม่ แต่มื้อนี้ แต่งวดนี้ก็งวดซ้ำงวดอยู่ ผู้สูงอายุแม่ใหญ่ โอ้ย ลูกเอ้ย เอามันคือบ่ปากแล้วแม่ใหญ่ลูกผู้ข้า ยังก่อนล่ะ เฮ้ จะบอกกับผู้ใด บอกกับเอฟซี เป็นหยังเอฟซี สิถืกเลขติ บ่บอก แน่ เอาเรื่องระหว่างเอฟซีเขาสิบอกกันได้จังใดเนาะ โอ้ย เจ้าฮอดไสแล้วก็แม่ จังสั่นตัว ข้าแต่เอฟซีแล้วจะได้เอฟคอนเด้อเบิ่งเด้อ แม่เอ้ย เจ้าเป็นหยังคือหน้าเศร้าเก่าหมองแท้อีแม่ เจ้าอยากได้ผัวใหม่ติแม่ แม่คิดฮอดอีลิงคอนซื่อๆดอก คิดฮอดมันเฮ็ดหยังวะ ฮะ คิดฮอดมันเฮ็ดหยัง ก็คิดฮอดตัวเนาะ แม่เอ้ย แต่ละครั้งแต่ละคราวเจ้าคือบ่เคยเข้าเก่าหมองปานนี้ คือเจ้าผิดกันกับผู้อยู่เฮือนติแม่ บ่ อย่าสอแม่ อย่าสอแม่ดูหลายละ เป็นหยังแม่ อย่าให้แม่เว้าต่อเรื่องผู้อยู่นำ นะ ข้อยว่าแล้วเด้ มันบ่คือเก่าเด้อีแม่น่ะ สิเว้าดีๆ คือสิให้ข้อยซักไซ้ไล่เลียงอีแม่ อย่าให้แม่เว้าตัวนาง เดี๋ยวสิว่าแม่ปากเกี้ยงเว้าเป็นปากเหม็นเว้ากองคือจังมายึดตุ้น เฮ้ย แม่ใหญ่ตุ่นยังบ่เว้าปากเป็นส่ำแม่ใหญ่แปงดอก แม่ใหญ่แปงอะ แม่ใหญ่แปงอะไรเว้าปากเป็นดี แต่ซื่อก็ฮู้จักแล้วว่าปากแปง แปง แปง ว่านี่ ลันตอนนี้ ลันนางพยอมลูกสาวนา หันมาเอ่ยแถลงจา เว้ามารดาผู้เสื้อพงปอบปะรุงมารดาไทย สิมาละฟ้าวมาเด้อ ซุมเอฟซีเนี่ยก็ทำท่าแลกเงินกันอยู่หั่นล่ะ หากบ่ลุกจักเทื่อ จกแล้วจกอีกอยู่ใบเขียวๆ น่ะ มันบ่แดงดอก ใบเขียวมันก็เขียวคือเก่านั่นล่ะ จักแล้วสายตาข่อยมันสิงไปเห็นหรอก ผู้เรานั่งไลฟ์สด ดึงเข้าดึงออกอยู่ มันละบ่แดงจักเทื่อ เขียวหลึ่มๆ อยู่คือเก่านั่นล่ะ ผู้ลางคนกำใบเขียวจะว่าเหี่ยเปียก เฮ็ดยังบ่ลุกอยู่เด้อดอก สิลุกยามใดบุ หล่าเอ้ย แม่นหยังแม่ มันบ่ทันฮอดเที่ยงคืนง่ายดอก ข่อยสิฆ่าเจ้าภาพถิ่มอยู่ บ่เคยเทศน์โดนจักเทื่อดอก ข่อยก็ได้ อีแม่ 2 ชั่วโมงมันก็จบแล้วเรื่องนะ เทศน์โลดหล่า บ่เป็นหยังดอก เฮาเทศน์เอางาน เฮาบ่ได้เทศน์เอาหยังดอกหล่า ที่แม่ แม่น เห็นบ่กะมื้อนี้เฮาเทศน์ วันที่ 9 เฮาสิได้ไปเยอะหลาย บ่กะจองข้ามจังซั่นตั๊ว มันคนละบ้านเนาะ เอ้า จักล่ะ เอาแม่ใหญ่มาต้องมีนะ จะบ่เอาแต่คอนกรีต แม่ล่ะเอ้ย เป็นหยังเด้ คือหมองไหม้ล่ะ เป็นโศกเศร้าเว้าสงตา แม่นมีเรื่องดอกอีหยัง เฮ็ดให้อุกอังเอาอดลอง ซื้อยาหยังนี่ เว้า ซื้อยาหยัง ดอกเบิ่ง นี่บ่แม่ ก็ล่ะ ได้ยินข่อยเว้าบ่ ได้ยิน แม่เอ้ย คันบ่บอกก็บ่รู้ สิแก้ต่างสะสางใจละ มีอันใดน้อพระพุทธ ให้บอกมา เบิ่งดูหน้าแม่ละมารดา เป็นหยังเด้ ไผกิเลสลูกของแม่ละแม่นผู้ใดละ มันก็แค่เฮ็ดให้แม่ต้องซึมเศร้า อดลองเว้าดอกว่า แม่เอ๋ย ธรรมดาเป็นกำพร้า ยังมีแม่เป็นเสาหลัก แม่ไผถามละข้อเศร้าให้เว้ามา เบิ่งดูนี่ละ ไผบ่ดี ไผขี้ร้าย ไผออกลาย เว้าบ่แม่น เว้าบ่แม่น บอกลูกมาอย่างแปนๆ อย่าเสียงเอามือ ยังไม่มารดาได้จงกล่าวคำ แม่เอ้ย ลูกสิบอกดอกเว้าอย่างกับเป็นเทื่อ ดอกที่สองมาละความดูเอาเองละว่าสมควรหรือไม่นา คันบ่จางสิบ่สอน คันว่าของลูกสิเงียบ เหยียบใส่ตุ้มยำใส่น้ำ ตามใจเจ้าอีแม่เฮา หือแม่นแม่ละว่าลูกเต้าบ่เยี่ยมข้าวกะเท้าหา หรือม มารดา ว่าลูกฟังจังบ่ไปดอกยามเยี่ยม ยามกูตายกะคันตานอภิบาล กูเป็นแม่ละคนเป็นลูก นั่นก็แค่เฮ็ดให้แม่ต้องเดือดร้อน เอ้ย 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 พรอย่าใส่ ได้ยินบ่แม่ ได้ยิน คันแม่นข้อยเฮ็ดให้เจ้าเข็ญดอกขัดข้องในกระดองจนคิดหำ อย่าใส่เวรอย่าใส่กรรม ลูกกำพร้อยดอกผู้น้อยเด้อแม่เด้อ เจ้าบ่เคยเฮ็ดให้แม่ได้ผิดหวังดอกหล่า แม่ เออ เจ้าภาพเพิ่นเก็บเก้าอี้แล้วเฮาก็ลงซะเป็นหยังแม่ มาสะคือหมอลำสิเลิกแท้ แม่ เออ เอานี่ขันสมมาคารวะอีแม่เอ้ย เจ้าบ่ได้เฮ็ดบาปเฮ็ดกรรม บ่ได้ใส่กรรมกับแม่ คือสิเอาขันมาให้แม่ เจ้ามาคารวะแม่เฮ็ดหยังล่ะ เอ้า ข้อยก็ย้านข้อยเป็นบาปเป็นกรรมเนาะอีแม่ เปิดเบิ่งแน่นั่นแม่ ดอกไม้นั่นแม่ แม่นหยังคือสิให้เปิดนะ เฮาก็เปิดเบิ่งเปียง อุตา หา จักบาท 30,000 ขายอ้อยได้ 80,000 อีแม่ โอ้ย ขออีกจัก 20,000 นะ ว้าย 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 เอาห่าเอ้ย ปานนั้นเขาบ่มาขอเงิน บัดข้อยให้ 30,000 ยังมาขอตื่มอีก 20,000 อยู่ เฮ้ย เห็นเงินหน้าดำ เห็นคำหน้าเศร้า เห็นเขาอยากได้หลาย เขาห่านี่ ธรรมดาล่ะ นั่งอยู่นี่ก็อยากได้หวังแต่รวยกันหมดล่ะ มื้อนี้มันยังบ่ถืก เป็นนำพระนั่นล่ะ บอกเลขบ่ถืกนั่นน่ะ เป็นนำพระใด พระองค์เว้าอยู่นั่นล่ะ โอ้ย บอกแม่ออก 94 92 เลขออกหยังล่ะแม่ 78 กับ 26 กลับเมือบ้านนี่ล่ะ เขาสิเอาหินทุบหำเจ้าน่ะอีแม่ บ่เป็นหยังดอก ให้ทุบนิดหน่อยก่อน แม่ละนางเอ้ย ลูกได้เลาะเลือกเป็น หาเอาดอกพวงพระกาขันสมมาคารวะ ให้แม่คิดอโหสิด้วย ลูกคนสวยขอกราบเท้า เอาฝ่าตีนเหยียบกะหมอ ขออ่อนน้อมต่อแม่เจ้าอภัยบาป อย่าใส่กรรม แม่ละเอ้ย เอ้ย เอ้ย ขอให้แม่นั่นบอกย้ำละ เว้านำนำ บ่ลูกปีบบ่ติดใจอีหยังเลย แกงสิดีเพราะปานแก้ว เว้าสู่ฟังเบิ่งดูแล้วละ โอ้มันเดินจงเอื้อนเอ้ย ขอมันดาจงเสลย บอกลูกมาเบิ่งแน่นา เป็นหยังแท้จังหวงเฮา แม่ละเอ้ย ขอให้แม่นั้นเฝ้าเว้า อย่านั่งเจ้าอยู่คือกาเฝ้า เว้ามาเลขเสลยกะเอ้ยคำเบิ่งดูนี่ มีอีหยังที่กินของละในสมองจึงบ่สว่าง ลูกนี่แสนดอกเป็นห่วง จึงกล่าวจาที่คอยว่าคอยเว้าอยู่บ่เซา เห็นตนแม่นั้นซึมเศร้า ลูกใจเบา นางกะตนแม่ละเว้าสู่ฟังดอกเบิ่งแน่ เป็นหยังน้อมารดาเจ้าจึงมองเศร้า บ่ซื่นบานนั่นดอกดื้อสันหา เอ้ย เอ้ย โอ้โอ้โอ้ย สิเมือกะเมือโลด บ่มีน้ำหูน้ำตานำดอกนา แม่ อนนี้ โอ้ ใจดี เอา ถามซะนี่ก็ไห้ใส่พอดี โอ้ย บ่อยากปาก บ่อยากเว้า หางแมงเงา พัดมาแง่ บ่อยากปากแท้แท้ หางแค่พัดแง่มา บ่อยากเว้าดอกแม่ป้า แต่หากว่ามันจำใจ บ่อยากให้สะเลยครับ ย้านแต่จาบ่ถูกต้องนะ คันบ่จาพัดเหนียวน้องละ ของข้าใจเป็นบ่สวงละ หลายโยมผู้ฟังดอกทั้งปวง เป็นเอิ้นคือฉันแน่หรือไม่ ให้ถามท่าน ท่านผู้ฟัง ว่าแล้วจึงกล่าวตั้งยกเข้าเรื่อง มาขันไขละนางสมใจเอื้อยของเธอ มันเปยดอกหลงบาง เลี้ยงมารดาเพื่อหวังได้ เอาเงินทองบัดเมยอีมี อันนี้แม่นดอกความจริง สิ่งบ่ควรสังอังกา มันเป็นบ้าดอกลืม เอาไว้หั่นล่ะอีแม่ บ่ต้องเอามาดอก ใส่หั่นแล้วก็แล้วไป ใส่องค์สุดท้ายเด้อแม่เด้อ ให้ลูกผู้ข้าได้คือที่ทั้งพ่อได้นะ บ่เป็นหยังดอกอีแม่ เราซื้อมาเป็นหยัง ไม่ใช่อ้อมแต่ อ้อมจ๋า อ้อมกอดของหนูได้บ่ พอใจเหรอแม่ใหญ่ และในตอนนี้ พะยอมเอ้ย ฟังประโยคนี้ดีๆ เด้อหล่าเด้อ ฟังประโยคนี้ดีๆ เด้อหล่าเด้อ ฟังแล้วพินิจพิจารณาว่ามันแม่นบ่ และในตอนนี้ เว้าเรื่องเงินบ่เข้าพี่บ่เข้าน้อง รับรองว่าต้องผิดกัน ตัวสำคัญอันงอเงิน คันหลงเพลินสิเสียท่า คนมีเงินเขากะนับถือหน้า กายทางมากะถามข่าวเด้อโน คันบ่มีเจ้าสิหนาว แม้แต่พี่แม้แต่น้อง เอิ้งบ่นับถือ พะยอมเอ้ย ละนางสมใจมันอวดดื้อเบ้าลื่น เกินดอกคำสอน จินนวรพระสัทธา ศาสดาเพิ่นสอนสิ ผู้มันมีแต่บ่เที่ยง เสียงปากเอิ้นบ่เจอ แม่ แม่ ไม่ โอ้ย ตามันมองอยู่ซุมื้อ ทางในนั้นทางเมน เหลือใจเด้ พออยากบนฝากดินเพิ่น ดินแก่ เหลือใจเด้ เด้ สายแนนนายเด้ แทนผู้เปิ้นปั่น ยันยอให้ทุกคน น้ำตาไหลหยุดจนจน แล้วเพ้อเบิ่นลำพันจา นายบุตตาแท้ โอ้ย เศร้าไห้เนี่ยว่าขี้เดียดปากว่ะ ปากอ้าขาวาขาวา อย่าว่ามันเป็นขี้กันข้างนี้ที่สนอง โอ้ย นายบุตตาแต่น้องเฮาได้ง่วงเหงาทุกวันมื้อ สร้างบ่คือลูกไทบ้าน สร้างบ่คือลูกบ้าน เศร้าเลยกันนะว่าเนาะ ขี้เดียดปากมันนั่นน่ะ ว่ามันขี้กับข้าเวทีเขาบอกว่าอย่างนั้น คนไม่ลอง โอ้ หัวใจเหลือเกิน หวังได้เงิน จึงรับเลี้ยงมารดาเอ่ย เมื่อยมโน นี่ละเนาะ เพิ่นว่าโพ ให้ต้นใบดกนกกาแกน กินแล้วแอะแอนเร็ว บินเจยเจิดหนี พะยอมเอ่ย แม่ขอบอกแต่ส่ำนี้ บ่เว้าหลายหลายตาม ละนางสมใจเอื้อยของเธอ มันเปอเลอดอกลงบ่า ไหลมันดาลงเพื่อนเยา มาเนานำลูกหล่าแม่ ลูกหล่าแม่ จะแม่นลงไปตัวทีบตัวแดนเนาะ หาคนเอ้ย เห็นว่าคนไหนเทศน์โดนก็ลงมารับซ้ำแซ่ไปตัวทีบตัวแดน แม่นหมู่เจ้าหัว หมู่เจ้าไห้แม่ ทั้งหัวทั้งไห้แม่มันปนกันไปโลด ฟังอีกเด้อพะยอมเด้อประโยคนี้ จ้า ฝากผู้เป็นลูกเป็นเต้า สู่ผู้สู่คนฟังแล้วไปพินิจพิจารณา ใคร่ครวญว่าแม่ว่าเว้าผือคือเว้าผิดตลาเด้อ แก โอ้ย ลา คือว่าคือเด้อ บ่อยากอายปากมึงเด้อ เห็นบ่ลูกมึงหายหัวอยู่เนี่ยเห็นบ่ แม่เลี้ยงลูกเลี้ยงเต้า บ่เคยว่าสิถามหาเรื่องเงินตาแม่บ่คิดใส่ดอกเอ้ย กับแก่เบยังงามกว่านี้ไว้อยู่บ่ไห้ เถิงเพียงป่าเถิงเพียงต่อ แม่ก็เอาดอกใจสู้ แม่คอยเบิ่งแม่คอยดู บังแต่เพียงลูกน้อย โอ้ย ได้แม่นใหญ่มา บาดหมดลูกนั่นแกกะสิเลี้ยงแม่บ่ไหวหรือ สาวอย่าไห้แม่เอ้ย เศร้าแม่อย่าไห้แม่ สร้างสิคือลูกนกอีไก่กาโนมาเพิ่น เศร้าแม่อย่าไห้เศร้า บุญคุณของกรมฟ้า สร้างสิมาเยี่ยมพ่อกับแม่ เศร้าแม่ กูแฮงอ้อยผู้เฒ่าบ่เป็นหางเลยน้อง ไห้ว่าซั่นปากกว้างเขาว่า กลัวมันงัวแหย่เหี่ยวเอาโลดเว้ย ลูกทุกคนจงจำไว้แน่ เลี้ยงพ่อแม่บาดแก่เฒ่า เพื่อแทนหนี้ค่านำนม โอ้ กูย่านผู้เฒ่าบ้านนี่นอนเหลืออยู่หรอกมื้อแลง บาดหมู่ลูกนั่นแกกะสิเลี้ยงแม่บ่ไหวหรือ น้ำตาแตกแล้วซุ่มไปทางใต้ธรรมาสน์ไหน ไม่ได้ไปตัวแตก ไปหาธรรมาสน์เจ้าภาพนี่ก็ได้ คนจนหนีเมื่อนอน แม่ลูกไปเป็นคือลูกคอย อดอดต่อยบ่ค่อยแน่ ขอถามแน่ พ่อโยม แน่พ่อโยมแม่บ้านหินเกิ่ง นั่งอยู่นี่แม่นมีบ่พ่อแม่ เอา บ่หลายสำลักน้ำลายล่ะ ซุมหนึ่งอะ โอ้ หลายเด้ โอ้ย จะแม่นคือขี้กะป๋อมอยากกินเมียเนาะ ปากเนาะ เอ้ย ให้กูให้ปานนี้กูบ่ให้เด้อ อายคนวะ ให้ความกันนี่ก็ไข้เลยเว้ย เนาะ ให้มันได้ขี้เดียดไข้ มันเหลือใจเลย ละ แม่บ่ลงดอก คันว่าให้บ่งาม เอา แน่ คันว่าให้บ่งามก็สิบ่ลงตั๊ว เป็นบ้าที่บ่แม่นนางงามจักรวาลโลก เพิ่นสิให้งามเนาะ ติ ให้ต่อบ่ล่ะ ให้ต่อโลด เจ้าภาพเพิ่นมาอยู่ เป็นตาได้เงินคนอีกบ่ บ่คือดอก คักแล้วล่ะ คันบ่คือเฮาก็ลงซะเดี๋ยว ว้าย ผู้ใดลงเที่ยงคืนพุ้นเนาะ เลิก โอ้ย โอ้ย ไปเยี่ยมแม่ใหญ่ เห็นบ่แม่ใหญ่แปงมาน่ะ คันบ่ฮอดเที่ยงคืนบ่ให้เพิ่นจ่ายเด้อเงิน เพราะว่าซั่นแม่ใหญ่แปง บ่จ่ายก็ซ่างแหละ เพิ่นโอนมาหมดแล้วแหม อ้าว ติ ก็ซ่างเด้อ สององค์นี้เทศน์ฟรีเด้อ เงินอยู่กับผู้นี้ใช้หมดแล้ว ขึ้นรถไปนี่ล่ะสิ เลิก พ่อเพิ่น เหลือใจเด้ ละสาธุเด้อ ละเทวบุตรจบ ป. 5 เทวดาจบ ป. 4 เอ้า เทวดาหยังมาปึกแท้ มันคือบ่จบปริญญาตรี ปริญญาโท จบด็อกเตอร์พุ้น แล้วมาจบจั่งใด ป. 5 ป. 4 ว่ามันเจ้าเว้าผิดอีแม่ เอาแม่ว่าจั่งใดล่ะ ว่างั้น เอ้ย จบ ป. 4 ป. 5 บ่ได้เป็นพยาบาลเนาะ แม่ใหญ่แปงเนาะ นี่เป็นเทวดาจั่งใดเนาะ แม่ว่าจบ ป. 5 ป. 4 ติ มันบ่ถืกดอก แสดงว่าแม่เว้าผิดตัวกันล่ะ เว้าใหม่ ละสาธุเด้อ เทวบุตรอยู่ชั้นฟ้า เทวดาอยู่ชั้น เออ จั่งซี้ก็ยังว่าไคแน่ ถูกต้องแล้วอีแม่ ละธรณีนาถน้อยนางแก้วเมขลา ขอให้ลูกผู้ข้าได้มีแต่ดอกความสุขอันตราย ดอกภัยทุกข์กายสมาไกลไกล ละความจังไรอย่ามาอองในสมองลูกหลาน โอ้ย เว้าไป มันเป็นมาล่นต้นเต้น สิลงไว้ก่อนนะโย โอ้ย เมียเด้ เฒ่าห่าเอ้ย ไห้หลายจนว่าเมีย แต่ปานนั้นเจ้าภาพก็มาผู้เดียวหนึ่ง โอ้ย กำขี้ดีกว่ากำตด หวาย เอ้า ข้อยบ่กำเด้อ ขี้ขี้คร้านล้างมือ อันนั้นเขาเปรียบอุปมา มาดีกว่าบ่มา ติ ผู้เดียวน่ะดีแล้ว บ่ แม่น ลูกเอ้ย อย่าให้แม่เว้าเถาะ คันเว้าก็คือจั่งเว้า โอ้ย ปานนี้เว้าโลดเถาะแม่ น้องเอื้อยเจ้านั่นน่ะ เขาเครียดว่าเขาบ่ได้เงินฌาปนกิจพ่อ ผู้ใด อีใจ อีใจ แม่น ติ แม่น แน่ใจตั๊ว 100 เปอร์เซ็นต์ อีใจล่ะว่าติ แม่น ไคอยู่ดอก บ่แม่นอีกุน โอ้ บ่แม่นแม่ใหญ่กุน โอ้ย นั่งใกล้กันโพด มันเลยหลุยปน จั่งซั่นตั๊ว ว่าแต่แม่ จั่งแบบแนมไปเห็นแต่หน้าลาว ข้อยก็ว่ากุนลาว จั่งใดก็สิชวน บ่ได้ยินดอกอีแม่ เว้าไปจั่งใดลาวก็บ่ได้ยินดอก แม่กุนหูลาวบ่ดี ติ เจ้าแม่มาโลดดอก เขาได้ยินอยู่ติ เอ๊ะ อันว่าหูบ่ได้ยินมันนะ บัดหัวแอ๊กแอ๊กแอ๊ก ลาวว่าแม่นหยังพะนะ ว่าหั่น ลาวไปถามลูกสาว ลาวว่าแม่นหยังพะนะ เพิ่นว่าหยังกูพะนะ ยังบ่ฮู้ว่าพาเว้าพื้นเจ้าของอยู่ติ นั่นล่ะ นั่นล่ะเพิ่นว่าต่ออายุให้ผู้เฒ่าตัวนั้น เออ แม่นไผก่อแม่ ฮะ พี่สม ผู้ใดก่อ พี่สมใจมันว่ามันบ่ได้เงินฌาปนกิจของพ่อเจ้าตอนเผาพ่อเจ้านั่นล่ะ เงินฌาปนกิจ แม่น เอา อีพ่อตายไปตั้ง 3 ปีแล้วตัวแม่ มันเครียดฝังใจ มันสิมาเครียดหยังโพดหยังโพแท้ บ่รู้นำล่ะลูกเอ้ย อย่าให้แม่เว้าเนาะ คันเว้าก็คือจั่งขายลูก ขายเต้า เว้าโลดแม่ เว้าให้มันแจ้งๆ จังๆ ซะ ลาวว่าจั่งใดก็พี่นั่นน่ะ ในฐานะข้อยเป็นเอื้อย จ้า ในฐานะข้อยเป็นแม่เจ้า เอาแม่จั่งใด ลูก ก็ลูกเจ้า ในฐานะเจ้าเป็นแม่เขา ถ้าเขาได้เงิน 2-3 ล้าน 4 ล้าน 2 ล้านกว่า เป็นหยังเจ้าบ่จัดแบ่งให้ข้อยแหน่ เจ้าเห็นข้อยเป็นอีหยัง คือข้อยบ่แม่นลูกเจ้าติ แม่ใหญ่ทองมา มันว่าแม่ แม่ก็บ่รู้จักคำสิว่าจั่งใด มาสร้างว่า คือมาเสียกระดาษ แม่เอ้ย อันว่าเงินฌาปนกิจ เงินประกันต่างๆ นี่เนาะ อีแม่เนาะ แม่น ผู้ใดทำ ผู้ใดส่ง ผู้นั้นจั่งได้ตัวแม่เอ้ย บ่แม่นส่งผู้เดียว แม่ก็ บอก เสียผู้เดียว ยามได้แบ่งกันเบิดพี่เบิดน้อง มันบ่แม่นจั่งซั้นเด้แม่เอ้ย แม่ก็เว้าเขาแล้ว เขาบ่เชื่อฟังแม่ เขามีแต่กดดัน ข้อยถามแหน่ ว่า หมู่เจ้าก็บ่ได้เฮ็ดบ่ได้ทำหรือ ฌาปนกิจหมู่บ้านบ่ได้เฮ็ดไว้ติ เอ้า ไทยประกันชีวิตอาวุโสโอเคเด้อ บ่ได้เฮ็ดบ่แม่ บ่ AIA นั่นเด้แม่ ธ.ก.ส. เด้แม่ บ่ ออมวันละบาทของ อบต. นั่นเด้ ออมศพละ 10 บาทของ อบต. นั่นเด้ บ่ เอ้า บ่จั่งว่าบ่ได้เฮ็ดหยังจักอย่างเลยตัวนี้ แม่น โอ้ย มาซัวตายแม่มัน แน่ แม่นสิสงสารให้สิหล่อด่า ข้อยด่าเอื้อยพุ้นดอกแม่ เออ แล้วไป อันเว้าจั่งเว้านี่ หมู่เจ้าอยู่เฮือน เลี้ยงพ่อให้ตาย คาเข่าให้เน่าคาขา กี่กระดูกหลังฝังกระดูกหน้าไว้นี่ บ่เฮ็ดหยังซะเลยติแม่ บ่ แม่ก็นึกว่าเขาสิเฮ็ด บัดยามหลับจึงฮู้จักว่ามันบ่ได้เฮ็ดหยังจักอย่างเลย เอ้า เจ้าเป็นแม่เขาบ่แม่นติแม่ เจ้าบ่ได้บอกเขาติ แม่บอกเขาอยู่ ขนาดแต่เงินผู้สูงอายุ เงินน่ะมันเข้าธนาคารอยู่ แต่ว่าบัตร ATM อยู่นำมัน เอ้า มาสร้างว่า มันว่าเดี๋ยวเจ้าไปก็สิเจ็บนั่นเจ็บนี่ กินนั่นนั่นก็ข้ามถนนหนทางนี่ก็บ่ดีแม่ ข้อยสิไปเบิกมาให้เจ้าดอก แม่ได้ 700 แต่ว่าเหลือมาฮอดบ้าน 150 เอ้า มันมาสร้างเอาสร้างว่าแท้ คือมันแม่นความเป็นจริงอีหลีติแม่ อย่าให้แม่เว้าตัวลูกเอ้ย แม่อยากอายบ้านอายเมืองบ้านหินเกิ่งเพิ่น อีแม่ เพิ่นเว้าแตกอยู่โบกๆ อยู่ เพิ่นว่าจั่งใดแม่ เพิ่นว่า ลูกเจ้าน่ะมันบ่คือแล้วล่ะ แม่ใหญ่มาเอ้ย เพิ่นว่า บ่คือลูกตุ๊ข่อยดอก ลูกตุ๊ข่อยว่าซั่น เห็นบ่ ไปกรุงเทพฯ กรุงไทยมานี่ เอาเงินมาให้แม่บัดมานี่ เอามาให้เทื่อละ 5,000 แล้วก็ดีปานนั้น แต่ว่าบัดเมือนี่ เอาเทื่อละ 15,000 ว้าย ลูกบ้านใดเป็นจั่งซั่นเดี๋ยวนี้ บ้านหินเกิ่ง เอ้า มาสร้างว่าเป็นตาหน่ายแท้ แม่เอ้ย ข้อยก็ฮู้อยู่ดอกว่าเจ้าเป็นแม่ มาเว้ามาว่านี่ก็เชื่ออยู่ดอก แต่บ่เชื่อทั้งเบิด เพิ่นว่าเชื่อคำส้มเสียเกลือมื้อร้อยห่อตั๊วแม่ เชื่อคำสัตย์ส่อเว้าเสียเจ้าผู้ซื่อตรง เพิ่นว่าดี ฟังเจ้าแล้วก็เชื่ออยู่ดอก แต่ว่าอยากถามใส่กันทั้งสองทางนั่นนะ คันอยากถาม แม่สิพาไปถาม ไปจั่งใดแม่ ฮะ ไปจั่งใด บ่มีรถขี่ก็ย่างเอาก็ได้ เอาเดี๋ยวจักหน่อยก่อน ถ้าลูกข่อยมาก่อน ข่อยเมี้ยนของแป๊บหนึ่งเด้ออีแม่เด้อ ขอโทษใส่ลูกก่อนเด้อ นี่ นี่สิไปโลดแม่ ไปเลยบ่ ไปโลด บ่ทันได้ไปดอก เหลือตั้งว่าชั่วโมงหนึ่ง ถ้าลูกมาก็ได้ดอก นี่ นั่งเบิดเจอเบิดเจออยู่นั่นล่ะ พระครู 5 ขวบมันนี่ก็ได้ บ่ว่าซอยกันจักหน่อยเลย เพราะนั้นตกลงกันก่อนมาฮอดงานเจ้าภาพ ให้หาเอากลอนมาเว้าให้เพิ่นคนละห้าหกกลอนเด้อว่าซั่น มันจั่งสิฮอดเที่ยงคืน บัดบ่ฮอดแล้วให้แต่ผู้ข้าว่าผู้เดียว 5 ขวบมันนี่ ลา หยังแน่ บ่เป็นหยังดอก เฮาว่าหลาย เฮาก็ได้หลายกว่าเพิ่น ติ แม่น เจ้าภาพเพิ่นบอกว่า เดี๋ยว ผู้ใด มันบ่แม่นหน้าที่ข่อย มันหน้าที่เจ้ากับแม่กับลูกนี่ หล่าเห็นบ่ แม่บอกแล้วว่ามันสิอดบ่ได้ หล่าบ่เป็นหยังดอก อันโยมพี่ผู้เพิ่นม่วนเพิ่นบอกว่าองค์ใดว่าหลายกว่าหมู่ ผู้ข้าสิให้องค์นั้นหลายกว่าหมู่พะนะ กูสิว่าแม่มันสอดแจ้ง ว่าเลยหล่า ว่าเลย ว่าผู้เดียวเลย แม่สินั่งท่า ไปแม่ บุญเอ้ย บุญเอ้ยบุญ บุญที่เฮานั้นทำไว้ สิเป็นไฟให้แยงส่อง เหลื่อมนี้ยับยียอง ใส่ของอยู่ปากป่า พระราสร้างดอกแตงตื่น บุญที่ทำสิค่อยเพิ่ม กระเติมแต่งวิมานทอง เหลื่อมนี้ยองเย้ยามกะวับเว้าก็ปานแก้ว สุขูปุญญัสสะอุจจโยวาสีแล้วละ แนวศรัทธาเพิ่นสิใส่การสั่งสมบุญ